بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، ހަނދުމާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ހަނދުމަ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކޮންމެ ހަފްތާއެއްގެ ވެސް ހޯމަ އަދި އަންގާރަ މި ދެ ދުވަހު ގެނެސްދެވޭ ޕްރޮގްރާމެއް. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ މަޤްޞަދަށް ބަލާލާ ކަމުގަ ވަނީނަމަ، އާދެ، އަޅުގަނޑުމެން އިންސާނުންނަކީ އަވަސް އަވަހަށް ކަންތައްތައް ހަނދާން ނެތޭ ބަޔަކަށް ވާއިރުގަ، ކަންތައްތައް ހަނދާން ކޮށްދިނުމަކީ މުހިއްމު ކަމަކަށް ވެފަ މިއޮންނަނީ. އާދެ، އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވެސް އަންގަވާފަ ވަނީ ހަނދާން ކޮށްދިނުމަށް، އަދި ހަނދާން ކޮށްދިނުމަކީ މުއުމިނުންނަށް މަންފާ ކުރަނިވި ކަމެއް ކަމުގަ ވެސް ކީރިތި ޤުރުއާނުގަ މާތް ﷲ އަންގަވާފަވޭ. އެހެންކަމުން އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ މި ދެންނެވި ކަންބައި ފުރިހަމަ ކުރުން، އާދެ، ހަނދާން ކޮށްދިނުން. އަޅުގަނޑުމެން އެކި ގޮތްގޮތުން މި ގެނެސްދޭ ދީނީ މައުލޫމާތުތަކުގެ ހަނދާން އާކޮށްލަން. އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމް ތެރޭގަ ތަފާތު ޕްރޮގްރާމްތަކު ތެރޭގަ ހަމަ ތަކުރާރުކޮށް އެއް ވާހަކަތަކެއް ވެސް އެބަ ގެނެސްދެމު. ބޭނުމަކީ ހަމަ ހަނދާން ކޮށްދިނުން، ތިޔަބޭފުޅުންނަށް ހަމަ މި މައުލޫމާތުތައް އަބަދުވެސް ހަނދާން ވާނޭ ގޮތެއްގެ މަތިން ގެނެސްދިނުން. އަދި އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެންގެ ކޮންމެ ޕްރޮގްރާމެއްގެ ވެސް ދީނީ ޢިލްމުވެރިންގެ ތެރެއިން ދެބޭފުޅަކު އެބަ ބައިވެރިވަޑައިގެން ދެއްވާ. އަޅުގަނޑުމެންނާ އެކީގަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ކަނޑައަޅާ މައުޟޫޢަކާ ގުޅޭގޮތުން ވާހަކަދައްކާ ތިޔަބޭފުޅުންނަށް އެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން މިއަދު އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވަޑައިގެން ދެއްވަނީ އައްޝައިޚް ޢިއްޒުއްދީން ޢަދްނާން އަދި އައްޝައިޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް. ދެބޭފުޅުން ވެސް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުގަނޑުމެން ހަމަ މިއަދު ވެސް މުހިއްމު މައުޟޫޢަކަށް ވާހަކަ ދައްކާނީ. އަޅުގަނޑުމެން ހަމަ ކުރިން ވެސް ހަމަ މި ދާއިރާގެ ތެރެއިން ވާހަކަ ދެކެވިފައިވާ މައުޟޫޢެއް މީ. އެހެންނަމަވެސް ހަމަ ތަކުރާރުކޮށް މި ވާހަކަތައް އަލުން އަޅުގަނޑުމެން ދައްކާލާނީ. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ އާ މައުލޫމާތުތަކެއް، ބޭނުންތެރި މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ ބަލާނަން. އަދި އަޅުގަނޑުމެން އަބަދުވެސް މި ދައްކަނީ ހެޔޮ ޖީލެއް، ރަނގަޅު ޖީލެއް ބިނާކުރުމުގެ ވާހަކަ، ރަނގަޅު ދަރިންތަކެއް ތަރުބިއްޔަތު ކުރުމުގެ ވާހަކަ، އަޅުގަނޑުމެންގެ އުއްމަތަށް ފައިދާ ކުރަނިވި ޢިލްމީ ޤާބިލް ދަރިންތަކެއް އުފެއްދުމުގެ ވާހަކަ. އަދި އަޅުގަނޑުމެން މި ވާހަކަތަކުގެ ތެރޭގަ ހަމަ ޒިންމާތައް އެކި މީސްމީހުންނާ ހަވާލު އެބަ ކުރަމު، އެކި މީހުންގެ ބޮލުގެ ޒިންމާތައް އެޅިފައިވާ ވާހަކަ އެބަ ދައްކަމު. އެހެންނަމަވެސް، މިފަދަ ޖީލެއް ބިނާކުރުމުގެ، ދަރިންތަކެއް ތަރުބިއްޔަތު ކުރުމުގެ އެންމެ ބޮޑު ޒިންމާއެއް އެޅިފައިވާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ބުންނީ މައިންބަފައިންގެ ވާހަކަ. އާދެ، ދެމަފިރިޔަކަށް ކައިވެންޏަށްފަހުގަ އެ ލިބޭ ދަރިޔަކު ތަރުބިއްޔަތު ކުރުމުގަ ދެމަފިރިއެއްގެ އޮންނަ ޒިންމާގެ ވާހަކަ. އަދި އަޅުގަނޑުމެން މިއަދު ދައްކާނީ އެ ޒިންމާ އެޅިފައިވާ ދެމަފިރިންގެ ދައުރާ ގުޅޭގޮތުން. އާދެ، ދަރިން ތަރުބިއްޔަތު ކުރުމުގަ ދެމަފިރިންގެ ދައުރު މި މައުޟޫގެ ދާއިރާގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދައްކާނީ. ޝައިޚް ޒާހިރު، މި އަޅުގަނޑުމެން ހަމަ މިއަދު މައުޟޫއަށް ބަލާއިރުގަ މައުޟޫ އަނެއްހެން ދެބަޔަކަށް ވެސް އަޅުގަނޑުމެންނަށް ގުޅިފަވާ ގޮތަށް ދެބަޔަކަށް ބަހާ ވެސް، އެއްބައެއްގެ ގޮތުގަ ތަރުބިޔަތުގެ ވާހަކަ އެބަ އާދެ، އަނެއްބައެއްގެ ގޮތުގަ މި ތަރުބިޔަތު ކުރުމުގެ ދެމަފިރިންގެ ދައުރުގެ ވާހަކަ އެބަ އާދެ. އަޅުގަނޑުމެން އަޑުއަހާ ވާހަކައެއް ތަރުބިޔަތުގެ ވާހަކަޔަކީ. އެހެންނަމަވެސް ހަމަ ފެށުމުގެ ގޮތުން ބެލުންތެރިންނަށް ބަޔާންކޮށްދެއްވަފާނަންތޯ ތަރުބިޔަތަކީ ކޮބައިކަން؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، މި ދަރިން ތަރުބިޔަތު ކުރުމޭ ބުނީމަ އޭގެ މާނަޔަކީ ހަމައެކަނި މި ކުދިންނަށް މި ވަކި ކަމެއް ކޮށްދިނުމެއް ނޫން. މިސާލަކަށް ކާންދީ ބަލަހައްޓާ، އުޅޭނެ ތަނެއްދީ އަންނައުނު ހޯދާދިނުން އެކަންޏެއްވެސް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ ތަރުބިއްޔަތުގެ މާނަޔަކީ އަސްލުގަ ރައްބާ ޔުރައްބީ ތަރުބިޔަ ލަފްޒު ޢަރަބި ބަހުން ބޭނުން ކުރަނީ ގެންގުޅުމަށް، ބެލެހެއްޓުމަށް. އިނގޭތޯ؟ އެހެންވީމަ ބަލާ ބޮޑުކުރުމަށް ބޭނުން ކުރެވޭ ލަފްޒެއް އެއީ. އެހެންވީމަ ތަރުބިއްޔަތުގެ މާނާގެ ތެރޭގަ ހިމެނޭނެ ކުއްޖާ ފިޒިކަލީ، އެ ކުއްޖާ ހަމަ ހެދި ބޮޑުކުރުން. ވާހަކައަކީ އެންމެ ތުއްތުއިރުންސުރެން ފެށިގެން ކާންދީ ބަލަހައްޓާ އެހެންނޫންތޯ؟ އެ ކުއްޖާއަށް ބޭނުންވާ އެންމެހާ ކަންކަން ކޮށްދީ ބޭސް ފަރުވާޔާ މިހެން ގޮސް އެ ކުއްޖާގެ ހަށިގަނޑަށް ބޭނުންވާ އެންމެހާ ކަންތައްތައް ފުރިހަމަ ކޮށްދިނުން ވެސް ހަމަ ތަރުބިޔަތުގެ ތެރޭގަ ހިމެނޭ. ހަމަ އެގޮތަށް އެ ކުއްޖާ ރޫޙާނީ ގޮތުން ބޭނުންވާ ކަންކަން ވެސް. ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަކީ މުސްލިމުންނަށް ވާތީވެ، މި ދީނީ ގޮތުން އެ ކުއްޖާޔަށް ބޭނުންވާ މައުލޫމާތުތައް އެ ކުއްޖާ މިސާލަކަށް މި އަގީދާގެ ގޮތުން ގަބޫލުކުރާ ގަބޫލުކުރުންތައް އެ ކުއްޖާއަށް އުނގަންނައިދިނުން، އަޅުކަމުގެ ކަންތައްތައް އެ ކުއްޖާގެ މިންވަރުން އެ ކުއްޖާއަށް އުނގަންނައިދީ ދަސްކޮށްދިނުން. ހަމަ އެގޮތަށް ރިވެތި އަޚްލާގު، އަދަބު، ސުލޫކު ކުއްޖާޔަށް ދަސްކޮށްދިނުން، މީހުންނާ ރީތިކޮށް މުއާމަލާތް ކުރާނެ ގޮތް ދަސްކޮށްދިނުން. މީ ހަމަ ހައްތާވެސް މި ތަރުބިޔަތުގެ ތެރޭގަ އަންނަ ކަންތައް. ހަމަ އެގޮތަށް މި އުނގަންނައިދިނުން، އިނގޭތޯ؟ ތަޢުލީމް އެ ކުއްޖާޔަށް ފޯރުކޮށްދިނުން. އެ ތަޢުލީމުގެ ތެރޭގަ ދީނީ ބައިތައް ވެސް ވަދެގެން ދާނެ. އެހެންވީމަ މި އެ ކުއްޖާޔަށް އެ ޢިލްމު އުނގަންނައިދީ، އެ ކުއްޖާ ދުނިޔޭގަ މި މާދަމާ ބޮޑުވެގެން، ފައިމައްޗަށް ތެދުވެގެން އަމިއްލައަށް ދިރިއުޅެން ބަލާއިރުގަ، އެ ދިރިއުޅުން ފަސޭހަވެގެން ކުރިއަށް ގެންދެވޭނެ ކަހަލަ މި މުޖްތަމަޢަށް ހޭލުންތެރި ރޯފިލާފަ ޢިލްމު ލިބިފަ ހުރި ކުއްޖަކަށް އެ ކުއްޖާ ހަދާދިނުން. އެހެންވީމަ މި ތަރުބިޔަތުގެ މާނާގެ ތެރޭގަ މިހާ ފުޅާކޮށް މި ތަޞައްވަރު ކުރެވޭ އިރުގަ މިކަމާ ހަވާލުވާ ފަރާތްތައް ތަރުބިޔަތުގަ ދަރިފުޅުގެ ނުވަތަ ކުޑަ ކުއްޖާގެ އެކި މަރުޙަލާތަކުގަ، މިސާލަކަށް އެންމެ ތުއްތު އިރުގަ މައިންބަފައިން އަދި އެއަށްވުރެން ތަންކޮޅެއް ފަހުގެ މަރުޙަލާއެއްގަ މި ސްކޫލްތަކުގެ ވެރިންނާ މުދައްރިސުންނާ އުނގަންނާދޭ އެދުރުން ދޮއްތޯ. އެހެމަ އެ މަރުހަލާތައް މި ހުރިހާ މަރުހަލާއެއްގަ ވެސް ކުދިންގެ ތަރުބިއްޔަތާ ހަވާލުވެގެން ތިބޭ ބަޔަކީ ވަރަށް މަސްއޫލުވެރި، ވަރަށް ޒިންމާދާރު ބައެއްގެ ގޮތުގަ ވާންޖެހޭ. އެއީ މާދަމާގެ މުޖްތަމަޢު، މާދަމާ އަޅުގަނޑުމެންގެ މި ގައުމު އޮންނާނެ ގޮތް ބައްޓަން މި ކުރަނީ އަސްލުގަ. އިނގޭތޯ؟ އެހެމަ އެ ކުދިން މާދަމާ ބޮޑުވެގެން މި ގައުމުގެ ތެރޭގަ ކަންކަން ކުރަމުން ދާނެ. އެހެމަ އެ ކުދިންގެ ވިސްނުމުގަ، އެ ކުދިންގެ ސުލޫކުގަ، އެ ކުދިންގެ އުޅުމުގަ، އެ ކުދިންގެ ބަހުރުވާގަ ހުންނަންވީ ކޯޗެއްކަން މިއަދު އަޅުގަނޑުމެން ތަރުބިއްޔަތުގެ ކަންކަމުގެ ތެރޭގަ ހަވާލުވެގެން ތިއްބެވި ބޭފުޅުން މި ބައްޓަން ކުރަނީ. އެހެންމަ މި މަސްއޫލިއްޔަތު ހަގީގަތުގަ މި ހަމައެކަނި އެމީހަކު އެމީހެއްގެ ދަރިފުޅު ތަރުބިއްޔަތު ކުރަނީ ގޮތަކަށް ނިންމައެއް ނުލެވޭ. އޭގެ ބަދަލުގަ މި މުޖްތަމަޢެއް ބިނާ ކުރަނީ، މި އުއްމަތެއް ބިނާ ކުރަނީ. އެހެންމަ އެ ފުޅާ ތަޞައްވުރުގަ ދަރިން ތަރުބިޔަތު ކުރުމުގެ މާނަ އަޅުގަނޑުމެންނަށް ވިސްނެން ވާނެ. ޝައިޚް، ދެން މި އަޅުގަނޑުމެން ހަމަ ޝޭޚް ޢަލީ ޒާހިރުގެ ވާހަކަފުޅުން ވެސް އެނގެން މިދިޔަ ވަރަށް ފުޅާ ދާއިރާއެއްގެ ތަރުބިޔަތެއް މާނަ ކުރެވޭ. އަދި ވަރަށް މުހިއްމު ކަންތައްތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރެވިގެން މިދިޔަ. ދެން އަޅުގަނޑު ކޮންމެ ގޮތެއް ވެސް ހަމަ ޔަގީންވާ ކަމަކީ ބޭނުންތެރި ސަބަބުތަކެއް އެބަ ހުއްޓޭ ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމުގަ. ހެޔޮގޮތުގަ ދަރިން ތަރުބިޔަތު ކުރަން ޖެހޭ ސަބަބުތަކަށް ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލަދެއްވާފާނަންތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه وبعد. އަދި ޝައްކެއް ނެތް، އަޅުގަނޑުމެން ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކޮށްގެން މެނުވީ ސަބަބުތަކަށް ބަލާއިރު، އަޅުގަނޑުމެންނަކަށް ނެތް ލޮލަށް ފިނިކަމެއް، އަރާމު ނިންޖަކު ނިދާލެވޭކަށް. އަދި އަޅުގަނޑުމެން މި ދުނިޔެއިން ވަކިވުމަށްފަހުގައިވެސް އަޅުގަނޑުމެންނަށް ކަށްވަޅު އޮންނައިރުވެސް އެކަމުން މަންފާއެއް ނުކުރާނެ. އަދި ޤިޔާމަތް ދުވަހަކުން ވެސް އަޅުގަނޑުމެންނަށް އެކަމުގެ މަންފާއެއް ނުކުރާނެ. އެހެންމަ ހަގީގަތު މި ޒަމާނުގަ އަޅުގަނޑުމެން ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމުގެ ކުރަންޖެހޭ ސަބަބުތަކަށް ބަލާއިރު، ސަބަބަކީ އަޅުގަނޑުމެންގެ ކޮނޑުގަ އެޅިފަ ވަރަށް ބޮޑު އަމާނާތެއް، މަސްއޫލިއްޔަތެއް. އަދި އެއާމެދު އަޅުގަނޑުމެން ކޮންމެ މީހަކާމެދު، ކޮންމެ ބަފަޔަކާ މަޔަކާމެދު، ކޮންމެ ދެމަފިރިއެއްގެ މި އެމީހަކާމެދު ސުވާލު ކުރެވޭނެ ކަމަކަށް ވާތީވެ. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އަޅުގަނޑުމެން އެއްބަސްވެފައިވާ އެއްބަސްވުމެއް މި ދެއްތޯ. އެކަލާނގެ ނަންފުޅުން އަޅުގަނޑުމެން ޙަޔާތެއްގެ މި ފެށުން މި ފެށެނީ. ދެމަފިރިއެއް ގުޅިގެން މިދަނީ. އެ ދެމަފިރިންގެ ދެމެދުގަ ހެޔޮގޮތުގަ މާނަޔަކީ ރަނގަޅު މި ދަރިފަސްކޮޅެއް ނެރުމަކީ އެ އަޅުގަނޑުމެން ކޮނޑުގަ އެޅިފައިވާ މަސްއޫލިއްޔަތެއް. މި ސަބަބު މިއަދު އަޅުގަނޑުމެންގެ ހަމަ މުޖުތަމަޢަށް ބަލާފި ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑުމެން އެނގޭނެ މި ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ނުކުރުމުގެ ސަބަބުން ދިމާވެފަ ހުރި ބޮޑެތި މައްސަލަތަކެއް. އޭގެ ސަބަބުން މުޅި މުޖުތަމަޢަކަށް، އަދި ޢާއިލާތަކަށް، އަދި އެންމެންނަށްވެސް އެކަމު ހުތުރާ، އަދި އެކަމުގެ މި އުނދަގޫތަކާ، ވޭނާ، ކުރަންޖެހޭ ހޭދަތަކާ، މިފަދަ ކިތައް ކަންތައްތަކެއް ފެނިގެންދޭ. ވަކިން ޚާއްޞަކޮށް މިތަނުގަ އަޅުގަނޑު ހަމަ ބަލާލާނެ، މިތަނުގަ ބަލަމާ ހިނގާ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ވަޙީ ކުރާ، يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. އީމާންވި މީސްތަކުންނަށް މި ގޮވާލެވެނީ ތިޔަބައިމީހުން ވާކީ، قوا أنفسكم، އަމިއްލަ ނަފްސާ އަދި އެމީހާގެ އަނބިދަރިން އޭނާގެ ބެލުމުގެ ދަށުގަ ފަރާތްތައް ނަރަކައިން ސަލާމަތް ކުރާށޭ. ދެން އިމާމު މި އައްޠަބަރީ މި އާޔަތު ތަފްސީރުގަ ވިދާޅުވަނީ، މިތަނުގަ އަސްލަކީ ﷲ މުޚާޠަބު ކުރައްވާ يا أيها الذين آمنوا ގެ މާނަޔަކީ، އަޅުގަނޑުމެން ﷲ އަށް ފުރިހަމަ ގޮތުގަ ތެދުވެރިކަމާއެކު އީމާންވުން. އަދި އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންނެވި ހުރިހާ ކަމެއް ގަބޫލު ކުރާ މީހުން. ހަމަ އެގޮތަށް قوا أنفسكم މާނަ އަޅުގަނޑުމެން ދަރިންނަށް އެބަ ޖެހެޔޭ، މާނަޔަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް އުނގަންނާދޭން، އެމީހުން ކިބައިން ނުބައި ކަންތައްތައް ދުރުކުރަން، އެމީހުންނަށް އަޅުގަނޑުމެން ހެޔޮ ކަންތައްތައް ކުރުމުގަ ބާރުދޭން، ވާގިވެރިވާން، މިފަދަ ކަންތައްތައް ކުރަން، އަދި އެމީހުން ނަރަކައިން ދުރުކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރަންޖެހޭނެ. ދެން أهليكم މާނަޔަކީ އަޅުގަނޑުމެންގެ އަނބިދަރިންނަށް އަޅުގަނޑުމެން އުނގަންނާދޭން ﷲ އަށް އެކަލުމެ ކިޔަމަންތެރިކަން އަދާކުރުން، ކުރުމަކީ އޭގެ ސަބަބުން އަޅުގަނޑުމެން ނަރަކައިން ސަލާމަތްވާނެ ކަމެއްކަމުގަ. އެހެން މީގަ އަސްލަކީ އަޅުގަނޑުމެން އެހެން މިއޮތީ ފުރަތަމަ ކަމަކީ ދަރިއަކު ތަރުބިޔަތު ކުރުމުގެ މުހިއްމު މަންހަޖަކީ އަޅުގަނޑުމެން މި ނަމާދުގެ ތަރުބިއްޔަތު ނުވަތަ ދީނީ ތަރުބިއްޔަތޭ މި ކިޔަނީ. ކުރިން އަޅުގަނޑުމެން ކިޔާނެ ދީނީ ތަރުބިއްޔަތު ފޮތެއްގެ ވާހަކަ މި ދައްކަނީ، ގައުމީ މަންހަޖު ތެރޭގަ ހިމެނޭ. ނަމަވެސް މިތަނުގަ މިއޮތީ އަސްލު ދީނީ ތަރުބިއްޔަތު ފެށިގެން މި އަންނަނީ ގޭތެރެއިން. އެހެންވީމަ ގޭތެރެ އެބަ އެ މާހައުލު ވާން އެބަ ޖެހެޔޭ، އެ ހެޔޮ ބިމަކަށް ވާން ޖެހޭ. ދެމަފިރިންގެ އިޚްތިޔާރު ކުރާ އިޚްތިޔާރު ކުރުން، މާނަޔަކީ މަޔަކާ ބަފައެއް އިޚްތިޔާރު ކުރޭ ދެމީހުންނަކީ ހެޔޮލަފާ ޞާލިޙު، ދެމީހުންގެ މިސްރާބު އެއްގޮތްވުން، ދެމީހުންގެ މި އެ ދަރިއަކު ހޯދާގެން ދަރިން ހެޔޮގޮތު ތަރުބިޔަތު ހެމަ ގޭތެރޭ އެފަދަ މާހައުލެއް އޮންނަން ޖެހޭނެ. އެހެންވީމަ ކީރިތި މާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް އަޅުގަނޑުމެން އެނގޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ވަޙީ ކުރައްވާ، "وأمر أهلك بالصلاة واصطبر عليها." މާނަޔަކީ ކަލޭގެފާނު މި އެކަލޭ އަނބިދަރިންނަށް ނަމާދަށް އަމުރު ކުރާށޭ. އަޅުގަނޑުމެން ދަންނަން މިސާލަކަށް ކީއްވެތޯ ނަމާދަށް އަމުރު ކުރާ ސަބަބަކީ. ނަމާދަކީ އަޅުގަނޑުމެންނަށް މި މުޅި މި އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ޢަޤީދާ އެންމެ މުހިންމު އެއް އަސާސް، އެންމެ މުހިންމު އަޅުކަން. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިކަން އެކަލާ އަޅެއްގެ ފަރާތުން އަދާކުރެވޭ އެންމެ މުހިންމު އެއް ހައިއަތު، އެންމެ ސިފަތައް އަންގާދޭ އެއްކަންތައް. އެހެން މި ނަމާދުގެ ތަރުބިއްޔަތުގެ މަސްއޫލިއްޔަތު މިއޮތީ އަޅުގަނޑުމެން އަނބިދަރިން މަންމަޔާ ބައްޕައެއްގެ ކުރިން ހުނޑުވަޅީފަ. އެހެން މި ސަބަބަށްޓަކާވެސް އަޅުގަނޑު އެބަ ޖެހޭ ދަރިން ހެޔޮގޮތަށް ކުރަން. ހަމަ އަނެއްކަމަކީ އަޅުގަނޑު ވިސްނަން މި ޖެހެނީ މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު މިއޮތީ، "مروا أولادكم بالصلاة وهم أبناء سبع سنين." މިތަނުގަ މިއޮތީ އަސްލު އަނބިދަރިން، ދަރިންނަށް އަޅުގަނޑުމެން އުމުރުން 7 އަހަރު ނަމާދަށް އަމުރު ކުރާށޭ. އެމީހުން "واضربوهم عليها وهم أبناء عشر" މާނަޔަކީ އެމީހުންގެ އަދަބު ދީގެން ވެސް ނަމާދު ކުރުވާށޭ އުމުރުން 10 އަހަރު. އަދި އެމީހުންގެ އަންހެން ކުދިންނާ ފިރިހެން ކުދިން ނިދާ މި ކޮޓަރި ތަންމަތި މި ކިޔަނީ ތަންމަތި ވަކި ކޮޓަރި ވަކި ކުރާށޭ. މީގެ ބަލާއިރު އަޅުގަނޑުމެން ޢިލްމުވެރިން ވިދާޅުވަނީ މިތަނުގެ އެބަ އެނގެޔޭ އަޅުގަނޑުމެން ކީއްވެގެންތޯ މިސާލަކަށް ދަރިން މިގޮތަށް މިކަންތައް ނުކޮށްފި ކަމުގަ ވަނީ ނަމަ ކޮން ކަމެއްތޯ މެދުވެރިވަނީ. މީގެ ސަބަބަކަށް ވަނީ އެކުދިންނަކަށް އަސްލު މި ކުރިން ނުވި ރައްކަލެއް ފަހަކުން ނުވެވޭނެ. އެކުދިން އެގޮތުމަތިން ނެހޭނިއްޖެ ކަމުގަ ވަނީ ނަމަ އެންމެ މުހިއްމު އަޅުގަނޑުމެން ދަރިންގެ ތަރުބިއްޔަތަށް އިސްކަންދޭ މުހިއްމު އުމުރުފުރާއަކީ ކުއްޖާގެ އަސްލު އެންމެ ފުރަތަމަ ބަނޑުގެ ގަރުބަގަތީއްސުރެން ފެށިގެން ޢިލްމުވެރިން ވިދާޅުވޭ ތަރުބިއްޔަތާ ދޭތެރޭގަ ދެމަފިރިން ވިސްނަން ޖެހޭނެކަން. ނަމަވެސް އެ 2 އަހަރާ 6 އަހަރާ ދޭތެރެއަކީ އަޅުގަނޑުމެން ދަރިން ބޭނުން ގޮތަކަށް، އެ ދަރިންނަކީ ދުނިޔެ ފުށްގުޅައެއް ކަހަލަ އެއްޗެއް. މޮޑެންވި ބޭނުން ގޮތަށް. ހުދުކުލާގެ ހަމަ ގަނޑެއް، އެއްވެސް ކުރެހުމެއް ނެތް، އެއްވެސް ކަހަލަ ކުނިމިލައެއް ނެތް، ސާފު އެއްޗެއް. އެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، "كل مولود يولد على الفطرة." ކޮންމެ ދަރިއަކު އުފަންކުރަނީ އޭނާގެ ފިޠުރަތުގެ ސާފުކަންމަތީ. "فأبواه يهودانه أو ينصرانه أو يمجسانه." އޭނަ މަންމަޔާ ބައްޕައެއް އޭނަ މިއޮތީ ޔަހޫދިޔަކަށް ނުވަތަ ނަޞާރާ މަޖޫސިޔަކަށް ހަދަނީ. މިތަނުގަ ބައެއް މީހުން އެބަ ސުވާލު ކުރެވޭ، މިތަނުގަ އެހެން ވެއްޖިއްޔާމު، އަޅުގަނޑުމެން ކިހިނެއްހޭ އަޅުގަނޑުމެން ދަރިންނަށް އަޅުގަނޑުމެން އެގޮތަކަށް ނަހަދަމޭ. އަޅުގަނޑުމެން ހަމަ އިސްލާމު ކުދިން. އެކަމަކު އަސްލަކީ އެ ބުނަނީ ކުދިން ހެޔޮގޮތުގަ ތަރުބިޔަތު. އެހެން މިތަނުގަ އަޅުގަނޑުމެން ދަރިން އެއްކަލަ ޅަފަތުގެ ސުރެން އެ ތަރުބިޔަތު ނުދީފި ކަމަށް ދެން މި ބޮޑުވީމަ އެ ކުދިން އެ ތަރުބިޔަތެއް ނުލިބޭނެކަން، އެކަމަށް އިސްކަން ނުދީފި ކަމުގަ، އަޅާ ނުލާފި ކަމުގަ ވަނީ ނަމަ، ކިހިނެއްތޯ ފަހުން އެކަމުގަށްޓަކާ ހިތާމަ ކުރަން ޖެހޭނެ. އެހެން މިކަހަލަ ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި. އަޅުގަނޑު ހަމަ ކުރުކޮށްލާން މިވަރުން. ޝޭޚް، މި އަޅުގަނޑު ހަމަ ޝޭޚް ޢިއްޒުއްދީންގެ ވާހަކަފުޅުގައި ވެސް ބަޔާންކޮށްދެއްވާފަ، ތަރުބިޔަތުގެ ތެރޭގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ބައެއް ކަންތައްތަކުގެ ތެރެއިން އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ ހުރި ކަންތައްތަކެއް. އަޅުގަނޑު ހަމަ ޔަގީން މި އަޅުގަނޑު މުހިއްމު މައުޟޫޢަކަށް ވާހަކަ ދައްކާއިރުގަ އިސްލާމް ދީނުގަ މިފަދަ މުހިއްމު ކަމަކަށް ވަރަށް ބޮޑަށް ބާރު އަޅުވާފާނެ. އިސްލާމް ދީނުގަ ކިހާ މިންވަރަކަށްބާ ހެޔޮގޮތުގަ ދަރިންތަކެއް ތަރުބިޔަތު ކުރުމަށް ބާރު އަޅުވާފަ މިވަނީ؟ އާދެ، މި އިސްލާމް ދީނުގަ މި ވަރަށް ބޮޑަށް ދަރިން ތަރުބިޔަތު ކުރުމަށް ބާރު އަޅުއްވާފަ އެބަވޭ. ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް އެކަން ވަރަށް ބޮޑަށް މި އެނގިގެން ދަނީ، އެ ކުއްޖާ މި ބޮޑުވާ މާހައުލަކީ ވެސް ރަނގަޅު މާހައުލެއް ކަމަށް ވާން ދީނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާ. މާނަޔަކީ ކުއްޖަކު ވުޖޫދަށް ދުނިޔެއަށް މި އަންނަނީ މަންމަޔަކާ ބައްޕައެއްގެ ޒަރީޢާއިން. އެހެމަ އެންމެ ފުރަތަމަ އެކުއްޖާ ދުނިޔެއަށް އައުމުގެ ކުރިން ވެސް ތަރުބިޔަތުގެ ކަންކަން އެބަ ފެށޭ. އޭގެ މާނަޔަކީ އެކުއްޖާގެ މަންމަޔާ ބައްޕަޔަކީ ރަނގަޅު މީހުންނަށް ވާންޖެހޭ. އެގޮތުން ބަލާއިރުގަ ހަޔާތުގެ ބައިވެރިޔަކު އިޚްތިޔާރު ކުރުމުގަ މި ފިރިހެނުންނަށް ވެސް އިރުޝާދުތަކެއް ދެވިފަ މިވަނީ. އިނގޭތޯ؟ ރަނގަޅު މި އަނބަކު އިޚްތިޔާރު ކުރަން. އޭގެ ތެރޭގަ ވަކިން ޚާއްޞަ ގޮތެއްގަ މި فاظفر بذات الدين. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ޙަދީޘްފުޅެއްގަ تنكح المرأة لأربع، ހަތަރު ކަމަކަށް އެދި މީހުން އަންހެނުންނާ ކައިވެނި ކުރޭ. އޭގެ ތެރޭގަ ރީތިކަމާ، ހަސަބާ، ނަސަބާ، މި މުދާވެރިކަމާ، ދީންވެރިކަމާ. ޙަދީޘް ކުރައްވަނީ، فاظفر بذات الدين تربت يداك. ދީންވެރި މީހަކު އިޚްތިޔާރު ކޮށްގެން ނަސީބު ލިބިގަންނާށޭ. އެހެން ނޫނިއްޔާ މުޅި ހަޔާތް ބަރުބާދުވެގެން ހިނގާދާނެ. އެހެންމަ އެ މާނަޔަކީ މާދަމާ މި އޭނަގެ ދަރިފުޅުގެ މަންމަޔަށް ވާންހުރި މީހާ އެބަ ވާންޖެހޭ ރަނގަޅު ދީންވެރި، ތެދުވެރި، ހެޔޮ ރަނގަޅު މީހަކަށް. ހަމަ އެގޮތަށް އަނެއްކޮޅުން ބަލާއިރުގަ މި އަންހެން ކުއްޖާގެ ވަލީވެރިންނަށް، އޭނާގެ ބަލަދުވެރިންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފަ މި ވަނީ، إذا جاءكم من ترضون دينه وخلقه فزوجوه. ދީންވެރި އަޚްލާގު ރަނގަޅު މީހަކު ކައިވެންޏަށް އެދި ހުށައަޅާފިއްޔާ، އެކަން ގަބޫލު ކުރާށޭ. އެހެން ނޫން ކަމަށް ވަނީ ނަމަ، تكن في الأرض فتنة وفساد عريض. މި ބިންމަތީގަ ފިތުނަ ފަސާދަ އުފެދިގެން ހިނގާދާނެ. އެހެމަ މީގެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެއްޗެއް އެބަ ދޭހަވޭ، ދަރިފުޅަކު ދުނިޔެއަށް އައުމުގެ ކުރިން އެ ކުއްޖާގެ މަންމަޔާ ބައްޕަ އަސްލުގަ ރަނގަޅު މީހުންނަށް ވުމަށް ދީން ވަރަށް ބޮޑަށް އެދޭކަން. އެހެމަ ރަނގަޅު މީހެއްގެ ފަރާތުން ނުވަތަ ރަނގަޅު މަންމަޔަކާ ބައްޕައެއްގެ ފަރާތުން އާއްމު ގޮތެއްގަ ނުކުންނާނީ ނުވަތަ ތަރުބިޔަތުވެގެން ބޮޑުވާނީ ރަނގަޅު ދަރިން. އެހެމަ އެއީ އަޅުގަނޑުމެންނަށް އެނގޭ ދެއްތޯ މިސާލަކަށް ދުނިޔެވީ އުސޫލުން ވެސް ރަނގަޅު ބިންގަނޑަކުން ގިނަ ރަނގަޅު ގަސް ފަޅާނީ، ރަނގަޅު މޭވާ އަޅާނީ. އެހެންނޫންތޯ؟ އެހެމަ ބިންގަނޑު ގޯހިއްޔާ ގިނަ ފަހަރަށް ރަނގަޅު މޭވާ ނުނުކުންނާނެ. އެއީ ދުނިޔެވީ އުސޫލު ވެސް މޭ އެއީ. އެހެމަ ރަނގަޅު ތަރުބިއްޔަތެއް ދެވިގެން އެއްޗެއްގަ ހުރި އެއްޗަކުން ދެއްތޯ އެ ފެލާލީމަ ނުކުންނާނެ އެއްޗެއްގަ ހުރި ދިޔައެއް. އެހެންވީމަ މައިންބަފައިން ރަނގަޅު ވެގެން ނޫނިއްޔާ ގިނަ ފަހަރަށް ދަރިން އޮންނާނީ ގޯޅިއަޅައިގެން ގޮސްފަ. އެހެމަ ކުދިން އަސްލުގަ ހެދިބޮޑުވުމުގަ އެ ކުދިންގެ މި މިޒާޖާ މިކަންކަން މައިންބަފައިން މި ދެނެގަންނަން ޖެހޭނެ. އެހެމަ އެކުދިން ޅަ އުމުރުގަ ޅަ ސިކުނޑީގަ ފަހަރެއްގަ ރަނގަޅު މަގުން ނެއްޓިގެން ދާން އުޅެފާނެ. އެކަމަކު އެ ދަނޑިވަޅުގަ އަނެއްކާ އަނބުރާ އެ މަގަށް ގެނެވޭނީ ޚުދު މައިންބަފައިންނަށް އެކަން އެނގި ވިސްނޭ ބައެއް ކަމަށް ވަނީ. އެހެން އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަ މިވަނީ މި ދަރިން އެގޮތަށް ތަރުބިޔަތު ކުރަން. ދެންމެއަކު ޝޭޚް މި އިއްޒުއްދީން ފާހަގަކުރެއްވިހެން މި ކުޑަކުއްޖާގެ ވަރަށް ތުއްތު އިރުން ފެށިގެން އެކުއްޖާގެ ތަރުބިޔަތަށް ދީނުގަ ބާރުއަޅުއްވާފަ. ދުނިޔެއަށް އައުމުގެ ކުރިންސުރެ މި އިންތިޒާމް ހަމަޖެއްސުމަށް ބޭނުންވެފަ. ދެން ކުއްޖާ ދުނިޔެއަށް ނޭވާލާގެން އެކުއްޖާ މި އަންނަނީ މައިންބަފައިންގެ އަތްމަތީގަ. އިނގޭތަ؟ އެހެމަ އެ ދަނޑިވަޅުގަ ވެސް އެއީ މައިންބަފައިންގެ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް ގޮތަށް. ކުދިން ބަލާ ބޮޑުކުރުމަކީ އަދި އެކުއްޖާ ރަނގަޅުވުން ނުވަތަ ނުރަނގަޅުވުމުގެ ވަރަށް ބޮޑު ބައެއް ހިއްސާކުރާ ފަރާތަކީ މައިންބަފައިންގެ ގޮތުގަ. އެ ޙަދީޘެއް އިޝާރާތް ކުރެއްވީ، "كل مولود يولد على الفطرة." އެ ފިޠުރަތުގެ ސާފު ކަންމަތީގަ އެއްވެސް ގޯސްކަމެއް ނެތް ސާފު ކުދިންތަކެއް އަންނަނީ. އެހެމަ ދެން މަގު ގެއްލިގެން ދިޔުމުގަ ކުއްޖާގެ މައިންބަފައިންގެ ދައުރެއް އެބައޮވޭ. ދެން ހަމަ އިސްލާމް ދީނުގަ މިކަމަށް އަހައްމިޔަތުކަން ހުރި މިންވަރު މި އެނގެނީ ކުއްޖާ ބޮޑުވަމުން ބޮޑުވަމުން އައިސް 7 އަހަރަށް ފޯރީމަ. ކީއްވެގެންތޯ 7 އަހަރު ވަކި؟ 7 އަހަރަކީ ކުއްޖެއްގެ އުމުރުން ހެޔޮނުބައި ވަކިކުރަން އެނގޭ ވަރު. އަޅުގަނޑުމެން ކިޔާހެން އަލިފާނާ ފެނާ ވަކިކުރަން އެނގޭ އުމުރު. އިނގޭތޯ؟ އެހެމަ އެ އުމުރަށް އައިމަ އެއީ މީހުން ބުނީމަ ބުނާ އެއްޗިހި ދެނެގަނެވޭ ވަރު. އެ އުމުރަށް ކިރިޔާ ކުއްޖާ ފޯރާއިރަށް އިރުޝާދު މި ދެއްވަނީ ކޮން ކަމަކަށް؟ އިސްލާމަކަށް ވުމަށް ފަހުގަ އޭނާ އެންމެ ފުރަތަމަ ނުވަތަ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ދެކިގެން ކުރަންޖެހޭ ނަމާދުގެ ވާހަކަ. "مروا أولادكم بالصلاة وهم أبناء سبع سنين." 7 އަހަރު ވީމަ ކުދިންނަށް ނަމާދު ކުރަން އަމުރު ކުރާށޭ. "واضربوهم عليها وهم أبناء 10 سنين." 10 އަހަރު ވީމަ މި އަދަބު ދީގެން ވެސް ކުރުވާށޭ. މީގަ ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ތަންކޮޅަކީ، އުމުރުން 10 އަހަރު ކުދިން ވާއިރުގަ ވަރަށް ގިނަ ކުދިން އަދި މުކައްލަފުންނަށް ނުވާނެ، ބާލިޣު ނުވާނެ، ބޮޑެތި ކުދިންނަށް ނުވާނެ. އިނގޭތަ؟ އެކަމަކުވެސް އެ ކުދިންނަށް އެކަށީގެންވާ ނަމާދު ނުކުރަންޏާ، އަދަބެއް ދީގެން ވެސް ނަމާދު ކުރުވަން. ކީއްވެގެންތޯ މިހާ މުހިއްމު ވެފަ މިއޮތީ؟ އެއީ މި ބޯޑަލައިނަށް މި ކައިރިވަނީ. އިނގޭތޯ؟ އެހެމަ ބޯޑަލައިނަށް ކައިރިވާ އިރުގަ ބާލިޣު ވީމަ ދެން އެ ކުދިން ނަމާދު ނުކޮށްފިއްޔާ، ހުރި އުގޫބާތާ ވޭނާ އަޒާބާ މި ހުރިހާ ކަމެއްގެ ތެރެއަށް ކުއްޖާ ވަނުމުގެ ކުރިން އެ ކުއްޖާޔަށް އެބަ ޖެހޭ ރަނގަޅު ތަރުބިޔަތަކުން ތަރުބިޔަތު ދޭން. އެހެންވީމަ އެހިސާބަށް ފޯރުވުމުގެ ކުރިންސުރެން ފެށިގެން އެ ކުއްޖާ މިގޮތަށް ތަރުބިޔަތު ކުރަން ޖެހޭ. އެހެމަ ދަރިންގެ ތަރުބިޔަތަކީ ވަރަށް ބޮޑަށް އެންމެ ފަހުން އެ ކުއްޖަކު ބޮޑުވެގެން އެ ކުއްޖާގެ ދިރިއުޅުމުގެ ތެރޭގަ އުޅޭ އިރުވެސް ހަމަ ވާހަކަޔަކީ އެ ކުއްޖާ ރަނގަޅު ނަސޭހަތް ދިނުމާ، ގައިޑް ކޮށްދިނުމާ، އެކަން ކަމަކީ މައިންބަފައިން ހަމަ ކުރަން ޖެހޭ ކަމެއް. އެހެމަ މައިންބަފައިންނަށް ހަވާލުވެފަ އޮތް ޒިންމާޔާ އަދި ކުއްޖާ އިސްލާމް ދީނުގަ މުހިއްމުވާ މިންވަރާ އެ ކުއްޖާ ތަރުބިޔަތު ދީފަ. އަޅުގަނޑަށް ހަމަ ދެންނެވޭނީ ދުނިޔޭގެ އެހެން އެއްވެސް ނިޒާމެއްގެ އެއްވެސް ދީނެއްގެ އެއްވެސް ތަނެއްގެ ހިޔެއް ނުވޭ މިހާ ވަރުގަދަ، މިހާ ބޮޑަށް ރައްކާތެރިވެ، މިހާ މުހިއްމު ކަމެއްގެ ގޮތުގަ ދެކިގެން ދަރިން ތަރުބިޔަތު ކުރުމުގެ ކަންކަމަށް. އަނެއްކާ ކުއްޖާ ބޮޑުވެގެން އެ ކުއްޖާއަށް އެއްޗެހި ދީ ހަދާ އިރުގަ ވެސް އެކި ކުދިންނަށް ތަފާތު ނުކުރުމަށާ، އިނގޭތޯ، އެ އަދުލު އިންސާފު ގޮތް ގެންގުޅުމަށާ، މިކަހަލަ ކަންކަން ވެސް އެބަހުރި. ނުޢުމާން ބުނު ބަޝީރުގެ ހާދިސާއަކީ އޭގެ އެއް ހާދިސާ. އިނގޭތޯ، އެމަ މި ނުޢުމާނަށް ބަޝީރު ދެއްވީ އެއްޗެއް. އެހިނދުގަ އަނބިކަނބަލުން ވިދާޅުވީ ތިމަންނަ ތިކަމަކާ ހެކިއެއް ނުވާނަމޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްބަސްވެ ވަޑައި ނުގަންނަވަނީ. ދެން ބަޝީރު ރަޟިޔައްލާހު ތަޢާލާ ޢަންހު ވަޑައިގެންނެވި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް. ސުވާލު ކުރެއްވީ ބަޝީރު އެހެން ދަރިންނަށް ވެސް ދީފިން ހެއްޔޭ؟ ވިދާޅުވީ ނޫނެކޭ. އެހިނދުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ ތިމަންކަލޭގެފާނު ތިކަމުގެ މައްޗަކަށް ހެކިވާކަށް ނެތީމޭ. ﷲ އަށް ބިރުވެތިވާށޭ، ދަރިންގެ މެދުގަ އަދުލުވެރިކޮށް ކަންތައް ކުރާށޭ. އެހެމަ އެ ނުކުތާއަކީ ވެސް އަޅުގަނޑުމެންނަށް މި ތަރުބިޔަތުގެ ތެރޭގަ އެއީ. އެހެން ނޫނިއްޔާ އެއްކަލަ ކުދިންގެ ހިތްތަކުގަ މައިންބަފައިންނާ ދޭތެރޭގަ ތަފާތު ވިސްނުންތަކާ އެއްޗެއް އުފެދުމުގެ ޖާގަ އުފެދިގެން އަންނަ ކަމެއް. އެހެމަ އެކަހަލަ ކަންކަން ވެސް ނުކުރުމަށާ، އެހެމަ މި ވަރަށް ތަނަވަސް ގޮތެއްގަ ވަރަށް ބޮޑަށް ކުދިންގެ ތަރުބިޔަތަށް އިސްލާމް ދީނުގަ ބާރުއަޅުއްވާފަ. އަދި ހަމަ ކުޑަކުޑަ އެއްޗެއް ހަމަ ޝޭޚް އަލީ ވިދާޅުވެގެން ވާހަކަ އަޅުގަނޑު ހަމަ އިތުރުކޮށްލަން. މީގެ ދެންމެގެ ވިދާޅުވި މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މައިންބަފައިންނަށް މި ހީވަނީ އެކަ މާއްދީ ގޮތުން ދެންމެގެ ދޭންޖެހޭ އެއްޗެއްގެ އިތުރުން ވެސް މާނަވީ އަޅުގަނޑުމެން ތަރުބިޔަތްތަކެއް މީގެ ތެރޭ އެބަހުރި. މިސާލަކަށް ކުއްޖާގެ ނަފްސާނީ ތަރުބިޔަތެއް ވެސް އެބަހުރި. ހުންނައިރު ހަމަ މި އަޅުގަނޑުމެން ހަމަހަމަ ކުރަން މި ޖެހެނީ މި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރާ މިސާލަކަށް އެއްކުއްޖަކަށް އަޅުގަނޑުމެން ލޯބިން ބައްދާލާފަ ނުވަތަ ބޮސްދީފަ އަނެއް ކުއްޖާ ކުރިމަތީގަ އިނގޭތޯ އެކަން ކޮށްފަ އަނެއް ކުއްޖާ ނުކުރުމަކީ ވެސް އަސްލު އެކަމުގަ ވެސް އަޅުގަނޑުމެން ޖެހޭ ޢަދުލުވެރިވާން. އެއީ މީގަ މި އަޅުގަނޑުމެންނަށް އެކަމުގެ ސަބަބުން ކުއްޖާގެ އަސްލު މި ވާގޮތަކީ ކުއްޖާގެ މި މައިންބަފައިންނާ ދޭތެރޭ އޮންނަ ލޯތްބާ އަޅާލުން ވަރަށް ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެން އެބަ އެނގޭ. މި ދަރިންގެ ކޮންމެ މީހެއްގެ ވެސް އަޅުގަނޑުމެން މި ރުހުން އެއީ ވަރަށް މުހިއްމު އެއްޗެއް، އިތުބާރު ވަރަށް މުހިއްމު އެއްޗެއް. ދެއްތޯ މީހާ ދިރިއުޅުމުގަ ކުރިއަށް ދިޔުމަށްޓަކާ. ކޮންމެ ކަމެއްގަ، މިސާލަށް ވަޒީފާއެއްގަ ވެސް އުޅޭއިރު ވަޒީފާގެ މާހައުލުގަ ވެސް ވަޒީފާ އެތަނަށް އަޅުގަނޑު ވަޒީފާ ދިން ފަރާތުގެ ރުހުމާ މިފަދަ ކަންތައްތައް. އެކަމަކު މީގަ އަޅުގަނޑުމެންނަށް މި އެންމެ ބޮޑު ރުހުމެއް އަޅުގަނޑު ބޭނުންވަނީ ކޮބާތޯ އަޅުގަނޑު މި ހެއްދެވި ފަރާތް. އިންސާނު ވުޖޫދުގެ ނެތުމުގެ ތެރެއިން އުފައްދާ މި ހުރިހާ ތަކެއްޗެއް އިންސާނާ ފަހިކޮށްދެއްވި، މި ނިޢުމަތްތައް ދެއްވި ފަރާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން އެކަމުގަ މިވަނީ. އެހެން އެކަންތައްތައް އަޅުގަނޑުމެން ކީއްވެގެންތޯއޭ މިއަދު ބަޔަކު މަސައްކަތް މި ކުރެވެނީ ފަހަރެއްގަ އުފަންވާ ތަނުން އަޅުގަނޑުމެންގެ ބައެއް މީހުން ތިބޭ އުފަންވުމުގެ ކުރިން ދަރިއަކު ލިބުމުގެ ކުރިން ނަން ހޯދުމުގެ މަސައްކަތް އެބަ ފަށާ. ކޮން ނަމެއްތޯ ކިޔާނީ، ދެމީހުންގެ ނަމާ ގުޅުވާންތޯ ކިހިނެއް މިކަންތައްތަކަށް މަޝްވަރާ ކުރެވި. އަދި ކުއްޖާގެ ހަދާނެ މީހަކު އެ ދެމަފިރިން ހަމަ އެހެން ތިބެފަ އެކަނި ލިބޭ ވަގުތުކޮޅުގަ އެބަ ދައްކާ މި ދަރިފުޅު ޕައިލޮޓަކަށްތޯ ހަދާނެ، ޑޮކްޓަރަކަށް ހަދާނެ. މިކަހަލަ ވާހަކަތަކެއް ރަނގަޅު އުއްމީދުތަކެއް އޮންނާނެ ދެއްތޯ ދަރިފުޅާ ދޭތެރޭގަ ހަމަ ކުރާ ފޮނި އުއްމީދުތަކެއް ކޮންމެ މަޔަކަށް ބަފަޔަކު އޮންނަން ޖެހޭނެ. އެ ނުވަތަ އެ ކުއްޖާ އެ މީހަކު ބައްޓަން ކުރަންވަނީ ކޮން ގޮތަކަށްތޯ ބަލާއިރު އަޅުގަނޑުމެން އެ ބުނާ އެމީހުން އެއްކަލަ އެ ހިތަށް އެ އަރާ އެ ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑި ހާސިލް ކުރެވޭނީ ކުއްޖާއަކީ އަޚްލާގީ ގޮތުން، ކުއްޖާއަކީ މުޖުތަމަޢު މީހުން، އެހެން މީހުން ބަލާގަންނަ، އަދި ހުރިހާ ގޮތަކުން ވެސް އެ ކުއްޖާއަކީ މީހަކަށް ހަދާގެން ނޫންތޯ. އެހެން އެކަމުގެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. އާދެ، އަޅުގަނޑުމެން މި ގެނެސްދެނީ ހަނދުމަ ޕްރޮގްރާމް. ހަނދުމަ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކޮންމެ ހަފްތާއެއްގެ ވެސް ހޯމަ އަދި އަންގާރަ މި ދެ ދުވަހު ގެނެސްދޭ ޕްރޮގްރާމެއް. އަދި އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ މި ބަލަނީ ތިޔަބޭފުޅުންނަށް ހަމަ ދީނީ އެކި އެކި މައުލޫމާތުތައް ގެނެސްދެވޭތޯ، ހާއްސަ ގޮތެއްގަ ދިރިއުޅުމުގެ ކަންތައްތައް ބައްޓަން ކުރަމުން ދާ އިރުގަ އެ ކަންތައްތަކުގަ ތެރޭގަ އަމަލު ކުރަންވީ ގޮތްތަކާ ގުޅޭ ގޮތުން މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ. އަދި އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދައްކަމުން މިގެންދަނީ ދަރިން ތަރުބިޔަތު ކުރުމުގަ ދެމަފިރިންގެ ދައުރާ ގުޅޭ ގޮތުން. އަދި މިހާ ހިސާބަށް އައިއިރުގަވެސް ހަމަ މި މައުޟޫގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހާއްސަ ގޮތެއްގަ ތަރުބިޔަތާ ގުޅޭ ގޮތުން މައުލޫމާތުތަކެއް ގެނެސްދެވިއްޖެ. އަޅުގަނޑުމެން އުއްމީދު މިކުރަނީ މިހާ ހިސާބަށް އައިއިރުވެސް މި ގެނެސްދެވުނު މައުލޫމާތުތަކަކީ ބޭނުންތެރި އަދި ތިޔަބޭފުޅުންނަށް ފައިދާ ކުރާނެ މައުލޫމާތުތަކަކަށް ވީކަމަށް. އިރާދަކުރެއްވިޔާ ކުރިއަށް ހުރި ބައިތަކުގެ ތެރޭގަ ހަމަ މި ދެ ދާއިރާގެ ތެރެއިން، ތަރުބިޔަތުގެ ދާއިރާގެ ތެރެއިން އަދި ތަރުބިޔަތު ކުރުމުގަ ދެމަފިރިންގެ ދައުރާ ގުޅޭ ގޮތުން ވެސް ތިޔަބޭފުޅުންނަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. ޝައިޚް ދެން މި އަޅުގަނޑުމެން ހަމަ މިހާ ހިސާބަށް އައިއިރުގަ ބޮޑަށް ހަމަ ތަރުބިޔަތުގެ ވާހަކަ މި ދައްކަވަނީ. މިއަދުގެ މައުޟޫގެ ތެރޭގަ ތަރުބިޔަތު ކުރުމުގަ ދެމަފިރިންގެ ދައުރު އޮތީމަ އަޅުގަނޑު މި ހިތަށް އަރަނީ ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމުގަ މި ދެމަފިރިންގެ ދައުރަކީ ކޮބައިބާއޭ؟ ކޮންމެސް ވަރަކަށް މީގެ ތަފްސީލް ދެއްވަފާނަންތޯ؟ އަކަ މި ދެމަފިރިންގެ ދައުރެއް އަޅުގަނޑުމެން ބުނީމަ މި ހީވަނީ މީގަ މިސާލަކަށް މަސްއޫލިއްޔަތު މި އޮފީހެއްގެ މީހަކު ވަޒީފާގެ ޒިންމާއެއް ބަހާ ގޮތަކަށްތޯ ނުވަތަ ނޫންތޯ. މީގެ މި މުޖުތަމަޢުގަ މިއަދު ވަރަށް ބޮޑަށް ބަހުސް ކުރޭ. ބައެއް ގިނަ ފަހަރު ވިސްނަނީ ހަމައެކަނި ދަރިން ތަރުބިޔަތު ކުރުމަށް އެންމެ ބޮޑު ދައުރެއް މި އޮންނަނީ މަންމަގެ. އެ މަންމައޭ ވިހަނީ ވެސް. މަންމައޭ ކުއްޖާ ޅަފަތުގަ މި ކުއްޖާ އޯގާތެރިކަމާ ލޯބި ދީގެން އެ ކުއްޖާ ބޭނުންވާ ހުރިހާ ކަންތައްތަކެއް ކޮށްދީ މި ހުރިހާ ކަމެއް ކުރަނީ. އެހެން ބައެއް ފަހަރު މި ހީވަނީ ހަމައެކަނި މަންމަގެ އެކަނި ޒިންމާއެކޭ. އެހެން ބައްޕަޔަކީ ދެން ހަމަ މި އޭނަގެ މާނަޔަކީ ވެރިޔާއޭ، ކަންތައްތަކަށް އަމުރު ކޮށްލަން ހުރި، އޭނަ ހަމަ ދުރުގަ ބަލަން ހުރި، މި ވާނުވާ މިގަ އެހެނެއް ނޫން. މި ދެމަފިރިންގެ ދައުރު ވެސް ވަރަށް ބޮޑު. އެހެންވެތާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެމަފިރިންގެ މަސްއޫލިއްޔަތު ބަޔާން، كلكم راع وكلكم مسؤول. ކޮންމެ މީހަކީވެސް މީހެއްގެ ބެލުމުގެ ދަށުވާ ފަރާތްތަކާ މެދު ބެލެހެއްޓުންތެރިޔަކަށް އޭގެ ދެން މަސްއޫލު ވާން ޖެހޭ. އެގޮތުން އަނބިމީހާވެސް، ފިރިމީހާއަކީވެސް އޭނަގެ އަނބިދަރިންގެ ކަންތައްތައް ބަލަހައްޓަން ޖެހޭ މީހެއް. އަދި މި އަނބިމީހާއަކީވެސް އޭނަގެ ގޯތީގެ ވާ ފިރިމީހާ ކަންތައްތައް ބަލަހައްޓަން ޖެހޭ މީހެއް. ނޯކަރު މީހާވެސް ގައުމުގެ ވެރި މީހާވެސް އެ މަސްއޫލިއްޔަތު ނުރެކޭ. ބައެއް ޞަޙާބީން ސުވާލު ކުރޭ ތިމަން ކަލޭ ހީފުޅު ކުރައްވަމޭ، މިސާލަކަށް މީގެ ތެރެއަށް މި ހުރިހާ ކަމެއް ވަންނާނެތޯ؟ އެހެންނޫންތޯ؟ އެހެންވީމަ މީގަ އެބައޮވޭ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅުތަކުން އެބައޮވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހަކު، إن الله سائل عما استرعاه، މިއޮތީ ضيعه أم حفظه حتى يسأله الرجل عن أهل بيته. މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ ސުވާލު އެބަ ކުރައްވާ ޤިޔާމަތް ދުވަހު މީހާ އަޅުގަނޑުމެން މިތަން ރަޖުލުގެ މާނަޔަކީ އަސްލު ގޭގެ ހުރިހާ މި ހުރިހާ ކަމެއް އަނބިމީހާއަށްވެސް، ދަރީންނަށްވެސް އިރުޝާދުދީ ހެޔޮގޮތުގަ އެމީހުން ހެޔޮމަގުން މި އެމީހުން ބައްޓަންކޮށް، އެ ހުރިހާ ކަމެއްގެ ޒިންމާ ކޮންމެސް އެކަކަށްތާ އޮންނާނީ. މި މާނަ ގެއެއްގަ ވިޔަސް އިސްވެ މީހަކު ހުންނަން ޖެހޭނެ. އެ ފަރާތަކީ ފިރިމީހާ. އެ މީހާ އެ ހަވާ ކުރެވިފަ އަމާނާތެއް ގޮތުގަ ސިފަކުރަމު. އެ އަމާނާތް އެތެރޭގަ އިހުމާލުވީތޯ ނުވަތަ ރައްކާތެރިވީތޯ. އެގޮތުން އޭނަގެ މި ފިރިމީހާ އެބަ ސުވާލު ކުރެވޭ އޭނަގެ އަނބިދަރިންނާ ބެހޭ ގޮތުން. އެހެން ވެއްޖިއްޔާ ގިޔާމަތް ދުވަހަކު. އެހެން މި ސުވާލު އެބަ ކުރޭ. އެހެންމަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބައެއް ރިވާޔަތްތަކުގެ ކަލޭފާނަކީ ވެވަޑާގެންނެވި އަޅުގަނޑުމެން ކުރިން ވާހަކަ ދެއްކިފަ ހުރި މައުޟޫޢުތަކަށް ވިޔަސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެވަޑާގެންނެވީ މި ދަރިން ތަރުބިޔަތު ކުރުމުގެ އެންމެ ހެޔޮ ނަމޫނާ ލިބިގަންނަ ބައްޕައެއް ގޮތުގަ. އެހެން ބައްޕަގެ ކިބާގަ ހުންނަން އެބަ ޖެހެޔޭ އެ ދައުރު މާ އެހީތެރިކަން ފޯރުކޮށްދިނުން. ހަމަ ރަނގަޅު ވާހަކައެއް ބައްޕަގެ މި އަދާ މި ކޮށްދޭ މަސައްކަތަކީ، ބައްޕަ ބުރަ މަސައްކަތުން އެމީހުން އަނބިދަރިންނަށް ބޭނުން އެމީހުން މުހުތާޖުތައް ފުއްދާދީ، ބޭނުން ޟަރޫރީ ގޮތުން ބޭނުންވާ ކަންތައްތައް ކޮށްދީ، އަދި އެމީހުން ބޭނުންވާ އެމީހުން އުފަލުގެ ބޭތުމަށްޓަކާ ހުރިހާ ވިސްނުމެއް ހުރިހާ ދުވާލު ހަތަރު ދަމު ހަމަ ބުރަ މަސައްކަތްތަކެއް މި ކުރަނީ. އެހެންނޫންތޯ؟ ކުރުމަށް އެކަމަށް އެހީތެރިވާ މިހިރީ އަނބިމީހާ. ނަމަވެސް މި އަޅުގަނޑު މި ވިސްނުމުގަ ބަލަން މިޖެހޭ މި ދައުރަށް ބަލާއިރު، މި ދައުރު ދެން މި ބައްޕަގެ ދައުރު ކުޑައެއް ނޫނޭ. ބައްޕަގެ ދައުރު ކުޑަ ނުވަނީ ބައްޕަ މިސާލަކަށް ކޮން ދުވާލެއްގެ މައްޗަށް ކިތަންމެ ބިޒީ ޝެޑިއުލްގަ ހުއްޓަސް، ދަރިންނާ އެކުގަ ވަކި ވަގުތުކޮޅެއް ނުވަތަ ދެ ގަޑިއެއްގެ 2 ގަޑިއިރު ހޭދަ ނުކުރާ ކަމުގަ ވަނީ ނަމަ، ނަތީޖާއަކަށް ވެގެން މިދަނީ ދެން އެ ދަރިފުޅު އަސްލު ކަންތައްތަކާ ދުރުވުން، ދަރިފުޅު އެހެން ގޮތްތައް ހޯދުން. ނުވަތަ މިސާލަށް މައިމީހާގެ އެތެރޭ ކަންތައް ކުރަމުން، ހުރިހާ ކަމެއް ކުރަމުން އެ މަސްއޫލިއްޔަތު އަދާކުރަން. މިހާރު އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ އެބަ ވަރަށް ރީތި މިސާލެއް މިކަމުގަ ލިޔެފަ ދެއްތޯ؟ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް. ކިހިނެއްތޯ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ ހަމަ ދަރިންތަކެއް ތިއްބެވި. ޔޫސުފުގެފާނު މި ބޮޑަށް ގަދަރު ކުރެވެނީ ކޮން މިސާލަކަށް ރަނގަޅު ބަސްއަހާ ދަރިޔަކު ވެއްޖިއްޔާ އެ ހިތުގަ އޮންނާނެ އެ ލޯތްބާ ގަދަރާ އިޙްތިރާމް ލިބިގެންވާނެ. އެކަން އެއްބަނޑުވެފަ ބޭބެމެން ތިބިއިރު ބޭބެމެން އެ ލޯބި ބޭނުންވެގެން މަސައްކަތް ކުރިތާ. އެހެންވީމަ ކޮންމެ ދަރިޔަކު މަސައްކަތް ކުރާނެ އޭނަ ބައްޕަގެ ލޯބިވެސް މަންމަގެ ލޯބިވެސް ދެމީހުންނަށް ލިބޭނެ ދެއްތޯ؟ އެކަމު ކަންތައް ވެގެން މިދިޔައީ ކޮބާތޯ؟ އެ ފުރުސަތު އެމީހުންނަށް މި ލިބުނީ ބައްޕަގެ ދައުރު އޮންނަން އެބަ ޖެހެޔޭ މީގަ ބޮޑަށް. ދެ ހުރިހާ ދަރިންނަށް ވާހަކައަކީ ކަންތައްތައް ބެލެހެއްޓުމާ ތަރުބިޔަތު ކުރުމާ މި ކަންތައްތައް. އެހެންވީމަ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމުގެ މި ޔޫސުފް ޢަލައިހިއްސަލާމް ދަރި މި ވާހަކައިން ޢިލްމުވެރިންނަށް އަޅުގަނޑުމެން ލިބޭ ޢިބްރަތަކީ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ދަރިންގެ ކަންތައްތަކާ ދޭތެރޭ ޚާއްޞަ ސަމާލުކަން. ދަރިން ލޯބިދިނުމުގަ ދަރިންނާ ކުޅެން ވެސް އުޅެން ޖެހޭ ކަމާ، އަދި ދަރިންނާ ދޭތެރޭގަ އަޅުގަނޑުމެން މި އެކުދިންނަށް މި ނުބައި މަގުން މިސާލަށް ކަންތައްތަކެއް ކުރިމަތިވެދާނެ ނުރައްކަލުން ރައްކާތެރިކޮށްދިނުމަށްޓަކާ އެ ވިސްނުން ވެސް ބައްޕަގެ ކިބާގަ އަދި މަންމަގެ ކިބާގަ ހުންނަން ޖެހޭނެ. ޝޭޚް ޚަލީލް އަޅުގަނޑު ހެން އިތުރުކޮށްލަން. އާދެ، ހަގީގަތުގަ ހަމަ ވަރަށް ގިނަ ވާހަކަފުޅު ތި ފާހަގަކުރެއްވި. އަސްލުގަ މި އަޅުގަނޑުމެން ވިސްނާލައިފި ކަމަށް ވަނީ ނަމަ، މި ހަމަ ފާހަގަވެގެން ދާނެ ދީނުގަ ވަރަށް ބޮޑު ދައުރެއް މައިންބަފައިންނަށް ދީފަ އެބައޮތް ދެއްތޯ؟ މި ޠަބީޢީ ގޮތުން ވެސް އެ ބޭފުޅުންގެ އަތްމަތީގަ ކުއްޖާ ބޮޑުވަމުން އަންނަ ގޮތަށް މިއޮތީ ނިޒާމް ހަމަޖެހިފަ. އެހެންވީމަ، މި އެ ތަރުބިއްޔަތުގަ އިހުމާލު ވެއްޖެއްޔާ، އެ ތަރުބިއްޔަތުގަ ފަރުވާ ކުޑަކޮށްފި ކަމަށް ވަނީ ނަމަ، އޭގެ ވަރަށް ބޮޑު ގެއްލުން ހުދު އެމީހުންނަށްވެސް އޭގެ ގެއްލުމާ ކުރިމަތިލާން ޖެހޭ. ހަމަ އެގޮތަށް މި މުޖުތަމަޢަށްވެސް އޭގެ ގެއްލުމާ ކުރިމަތިލާން އެބަޖެހޭ. އެހެންވީމަ، މައިންބަފައިންގެ އެ ދައުރު އަސްލު ހަގީގަތުގަ މި ވިސްނެން އެބަޖެހޭ. އަޅުގަނޑު ހަމަ މީގަ މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ދަރިން ތަރުބިޔަތު ކުރުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން އަސްލު. އިނގޭތޯ؟ މިހާރު ބޮޑު މަސްއޫލިއްޔަތެއް މައިންބަފައިންގެ ބޮލުގަ، އަޅުގަނޑުމެންގެ ބޮލުގަ މި އެޅިގެން ދާ އިރުގަ، މި އެހެން ހުރިހާ ކަމަކީ ދަސްކޮށްގެން އުނގެނިގެން ކުރާ ކަމެއް. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ގެންގުޅޭ މޯބައިލް ފޯނުގަ ވެސް އެންމެ ކުޑަމިނުން ކޯލް މީހުންނަށް ކުރަން ވެސް ދަސްކޮށްގެން އެނގިގެން ދެއްތޯ މި ތަންތަނަށް ފިތައިގެން މިކަން މި ކުރަނީ. މެސެޖް އެއްޗެހި ވެސް އެކަން އެގޮތަށް. އެހެމަ ކިތަންމެ ކުޑަކަމަކީ ވެސް އެކަންކަން ދަސްކޮށްގެން ނޫނިއްޔާ ކުރެވޭ ކަމެއް. އެހެން ތަމްރީނު އެބަ ބޭނުންވޭ. މި އެ ހާލަތަކަށް މިސާލަކަށް ކުރީ ޒަމާނުގަ ފޯނު ގެންގުޅުން ކަހަލަ ފޯނެއް ނޫން މިހާރު މިހިރީ. އެހެމަ އާ ވައްތަރު ވައްތަރުގެ ފޯނުތައް އައިމަ އެއަށް ވެސް އަޅުގަނޑުމެން އެބަ ދަސްކުރަން އެނގެން، އުނގެނެން އެބަޖެހޭ. އެހެމަ ދަރިން ތަރުބިޔަތު ކުރުމުގަ ވެސް ހަމަ މިކަންކަން އެބަދޭ. ފުރަތަމަ ކަމަކީ އަޖާބު ކަމެއް އެއީ އަސްލުގަ އެއްވެސް ތަރުބިޔަތެއް ނެތި، މިދެން އެއްވެސް ޓްރޭނިންއެއް ނެތި، އެއްވެސް މައުލޫމާތެއް ނެތި ދަރިން ތަރުބިޔަތު ކުރަން ފަށާގަތުން. އިނގޭތަ؟ މި ކައިވެންޏަކަށް ފަހުގަ ﷲ އެމީހުންނަށް ދަރިން އެބަ ދެއްވާ. ދެން އެމީހަކަށް ބެލެހެއްޓުން ގޮތަކަށް ދަރިން ބަލަހައްޓަން ފަށާފިއްޔާ ވަރަށް ކަންކަން ގޯސްވަމުން ދާނެ ދެއްތޯ؟ އެކަމަކު މި ދަރިން ތަރުބިޔަތު ކުރުމުގެ ވަކި ކަހަލަ ހަމަތަކެއް އުސޫލުތަކެއް ދީނުގަ ކަނޑައަޅުއްވާފަ ވާއިރުގަ އަދި ދުނިޔަވީ ހަމަތަކުން ވެސް ބެލޭ ވަކި މިންގަނޑުތަކެއް މިކަންކަމުގަ ހުރި އިރުގަ ތަމްރީނު ކޮށްގެން މި މައުލޫމާތު ލިބިގެން ހޯދާ ދެން މިކަން ކުރަން ޖެހޭނެ އަސްލު. އިނގޭތޯ؟ އެހެންވީމަ ކުރީގެ ޒަމާނުގެ ކުދިންނާ މިހާރުގެ ކުދިންނާ ވަރަށް ތަފާތު ވެއްޖެ. އެބަ ކުރީގަ ވެއްޖިއްޔާ މިސާލަކަށް މި މައިންބަފައިން ތެރެއިން މީހަކު އެއްޗެކޭ ބުނެލާއިރަށް އެކަން އެ ހިސާބުން އެ ކުދިން ބަސްއަހާ ގަބޫލު ކުރަން. ކުރިޔާ މިހާރާ ވަރަށް ބޮޑަށް ތަފާތު ވެއްޖެ ކުދިންގެ ވައްޓަފާޅިޔާ، ކުދިންގެ ވިސްނުމާ ފިކުރާ، އެ ތަފާތު ސަބަބުތައް ހުރެދާނެ. އެހެންމަ މިހާރު މުޅިން އެހެން ކަހަލަ ގޮތްތައް އެބަ ވާންޖެ. އިނގޭތޯ؟ އެހެންމަ ކުދިންނަށް ކޮންއިރަކުތޯ ބާރަށް ބުނާނީ، ކޮންއިރަކުތޯ އޯގާތެރިކޮށް ބުނާނީ، މި ކަންކަމަކީ ހަމަ ދަސްކުރަން ޖެހޭ ކަންތައް. އަނެއްކާ ވަރަށް ގިނަ ކަންކަމަކީ ތަޖުރިބާގެ އަލީގަ އެކި ކުދިންނަށް، އެކި ކުދިން ތަފާތުވާނެ. ހުރިހާ ކުދިންނާ އަދި ހުރިހާ ގެއެއްގަ ތިބޭ ކުދިންނާ ވެސް އެއްގޮތަކަށް މުއާމަލާތްތައް ނުކުރެވޭނެ. ހުރިހާ އެންމެންގެ ދަރިންނަކީ އެއްކަހަލަ ދަރިންނެއް ނޫން. އެހެންވީމަ އެކި ކަހަލަ ކުދިންގެ ތަފާތުތައް ހުންނާތީވެ، އެކި ކުދިންނާ މި މުއާމަލާތް ވެސް ކުރަން ޖެހެނީ އެކި ގޮތަށް. އެކި ކުދިންގެ ވިސްނުން ހުންނަނީ. ބައެއް ކުދިން ކައިރި މިސާލަކަށް ހަތިމު ނަގައިގެން ކިޔަވަން ދާށޭ ބުނީމަ ވަރަށް ފަސޭހައިން ހަތިމު ނަގައިގެން ކިޔަވަން ދާނެ. އެކަމަކު އަނެއް ކުއްޖާޔަށް އެ ހަތިމު ނަގައިގެން ކިޔަވަން ދިޔުމަކީ ކިހާ ވަރެއްގެ ކަމެއްކަން އެ ކުއްޖާ ނުވިސްނޭހާ ހިނދެއްގަ އެކަން ނުކުރަން ވެސް އުޅެފާނެ. އެހެންވެ އެކި ކުދިންގެ ތަފާތު ވެސް އަސްލުގަ ބެލެނިވެރިން މައިންބަފައިން މި ދައުރު އަދާކުރާއިރުގަ ދެނެގަންނަން ޖެހޭ. ޝޭޚް، މި ހަމަ ޝޭޚުގެ ވާހަކަފުޅު ހަމަ ފެއްޓެވިއިރު، މިއަދުގެ ޕްރޮގްރާމް ފެއްޓެވިއިރުގަ ހަމަ ފާހަގަކުރެވޭ ނުކުތާ މި ތަރުބިޔަތުގެ މި މައުޟޫއަކީ ވަރަށް ފުޅާ ތަސައްވަރެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ޖެހޭނެ މައުޟޫއެކޭ. އަޅުގަނޑުމެން ދަރިޔަކު ތަރުބިޔަތު ކުރާ އިރުގަ ވިސްނަން އެބަޖެހޭ މީ އާއިލާއެއްގެ ކުރިއެރުމާ ވެސް ގުޅިފަވާ ކަމެއް، ގައުމެއްގެ މުސްތަގުބަލާ ވެސް އަދި އިސްލާމީ އުއްމަތުގެ މުސްތަގުބަލާ ވެސް ގުޅިފަވާ ކަމެއް މީ. އަޅުގަނޑުމެންނަށް މި ހެޔޮގޮތުގަ ދަރިން ތަރުބިޔަތު ނުކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، ހަމަ ޔަގީނުން ވެސް ނޭދެވޭ ނަތީޖާތަކެއް ނުކުމެގެން އަންނާނެ. ކޮބާ އެ ނުކުންނާނެ ނަތީޖާތަކަކީ؟ މުޖްތަމަޢުގަ ރަނގަޅު ތަރުބިޔަތެއް ނެތިއްޔާ، އެ މުޖްތަމަޢެއް ހަމަ ފެއިލްވި، ހަލާކުވެ ނެތިގެން ދިޔަ. އިނގޭތަ؟ މިސާލަކަށް ރަނގަޅު ތަރުބިޔަތެއް ނެތިއްޔާ ކޮބާތޯ؟ އަޅުގަނޑުމެންނަށް މިހާރު މިސާލަކަށް މުޖްތަމަޢުތަކުން މި ފެންނަ ބައެއް ކަހަލަ ކަންކަން. މިސާލަކަށް މަސްތުވާތަކެތީގެ ޝިކާރައަށް މި ކުދިން ވެގެން ދިޔުން. އިނގޭތަ؟ ހިތަށް އުނދަގޫވާ ދަތިވާ ކަންކަން. އުމުރުން ވަރަށް ޅަ ކުދިން. އިނގޭތޯ؟ މިސާލަކަށް މަގުމަތީގަ ވަރަށް މިނިވަންކަމާއެއްކޮށް ސިނގިރޭޓު ބޯލައިގެން. އިނގޭތޯ؟ ނުވަތަ ނުބައި ވިޔާނުދާ ކަންކަމުގެ ތެރޭގަ ނުވަތަ މާރާމާރީގެ ތެރޭގަ. އިނގޭތޯ؟ މީ ވަރަށް ނުބައި އެލާމެއް ދޮއްތޯ މި އަޅަނީ މުޖްތަމަޢުގަ ކަންކަން ގޯސް ވެފަ ހުރި ކަމުގެ އަލާމާތްތަކެއް މި ފެންނަނީ. އެހެންމަ މީ އަސްލުގަ މިކަންކަން މިސާލަކަށް ކޮންމެސް ދިމަޔަކުން ކޮންމެސް ކަހަލަ ސަބަބުތަކެއް ދިމާވެގެން މި ކުދިންނަށް އަސްލުގަ އެއްކަލަ ކުއްޖާ ބޮޑުވާ އިރުގަ ނުވަތަ ވިހާ އިރުގަ ހަމަ މައުސޫމު ކުއްޖެކޭ އިނގޭތޯ؟ ކުށެއް ނެތް ކުއްޖެކޭ ކުއްޖާއަކީ. އެހެންވެ އެ ކޮންމެސް ދިމަޔަކުން ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ދިމާވެގެން އެ ކުއްޖާ މިވަނީ މީހުންގެ ފުރާނައަށް ނުރައްކާވާ މީހަކަށް، މީހުންގެ މުދަލަށް ނުރައްކާ ކުރާ މީހަކަށް، މަސްތުވާތަކެތި ބޭނުން ކުރާ މީހަކަށް، ނުވަތަ އެ ކުއްޖާގެ ވެސް ހަޔާތް ބަރުބާދު ކުރާ، އަމިއްލަ ނަފްސަށް ގެއްލުންވާ ކަންކަން ކުރާ މީހަކަށް. އެހެންމަ މިކަންކަމުން ވެސް އަސްލުގަ އެބަ އެނގޭ ރަނގަޅު ތަރުބިޔަތެއް ނުދީފިއްޔާ، ނުލިބިއްޖިއްޔާ މީގަ ހުރި ނުރައްކާ. އަނެއްކާ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނަށް ބަލާލާފި ކަމަށް ވަނީނަމަ، ޝައިޚް ޢިއްޒުއްދީން އެ އާޔަތް ވިދާޅުވެއްޖެ، "يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا." އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ނަފްސުތަކާ އަހުލުވެރިން ނަރަކައިން ސަލާމަތް ކުރާށޭ. އާޔަތުގެ ފަހުބައިގަ ﷲ ވަޙީ ކުރަނީ، "وقودها الناس والحجارة." އެތަނުގެ ދަރަކީ، ނަރަކާގެ ދަރަކީ މީހުންނާ ހިލައެއް. އެހެންމަ ދަރިން ރަނގަޅު ގޮތުގަ އަޅުގަނޑުމެން ތަރުބިޔަތު ނުކޮށްފިއްޔާ، އެކުދިންގެ ނަފްސުތައް އަޅުގަނޑުމެން ސަލާމަތް ނުކޮށްފިއްޔާ، އެކުދިންގެ ހަލާކުގެ ތެރެއަށް އަޅުގަނޑުމެން އެކުދިންގެ ދޫކޮށްލަނީ. އިނގޭތޯ؟ އެހެންމަ ނަރަކާގެ އަލިފާނަށް، ނަރަކާގެ ދަރަށް އެކުދިންނަށް، އެކުދިން ވެގެން ދާނީ. އާޚިރުގަ އަޅުގަނޑުމެންނަށް ރަނގަޅު ތަރުބިޔަތެއް އެކުދިންނަށް ނުދެވިއްޖެއްޔާ. އެހެންމަ މީ ވަރަށް ނުރައްކާތެރިކަމެއް. އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލީމަ މިކަމުގެ ބޮޑުކަން އިޙްސާސްވާނެ. އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ ތެރެއިން އެއްވެސް މީހަކު ދުނިޔެމަތީގަ އަޅުގަނޑުމެންގެ ދަރިން ދުނިޔޭގަ ތިއްބާ، ދުނިޔޭގަ މި ހުންނަ އަލިފާނުގެ ތެރެއަށް ވަންނަން ދޫކޮށްލާނެތޯ؟ ނުކުރާނެ. އަލިފާނުގެ ހޫނުމިނާ، މި ދުނިޔޭގަ ހުރި އަލިފާނަކީ ނަރަކާގެ، އަދި އެ ނަރަކާގެ އަލިފާނަށް ބަލާ އިރުގަ އެއީ ދުނިޔޭގެ އަލިފާނަށްވުރެން 70 ގުނަ ހޫނުކަން ގަދަ އަލިފާނެއް. އިނގޭތޯ؟ އެ ވާހަކަ މި ދައްކަނީ. އެހެންމަ ދުނިޔޭގަ މި އަލިފާނުގެ ތެރެއަށް ވެސް، އިނގޭތޯ؟ އަލިފާން ނިއްވާ ބޭފުޅުން އެނގޭނެ ތަންތަނުގަ އަލިފާން ރޯވީމަ އޭގެ ހުންނަ ހޫނާ އޭގެ ހުންނަ ނުރައްކާތެރި ކައިރިވެސް ނުވެވިގެން މި އުޅެނީ. އިނގޭތޯ؟ މި އަދި ކިޔަނީ 70 ގުނަ ލުއި އަލިފާނުގެ ވާހަކަ މި ދައްކަނީ. އެހެންމަ އަޅުގަނޑުމެންގެ ދަރިޔަކު ދިރިހުއްޓާ އެ އަލިފާނުގެ ތެރެއަށް ވަންނަން އަޅުގަނޑުމެންގެ މަޔަކަށް ބަފަޔަކަށް ކެތެއް ނުވާނެ، އެ ވާހަކަ ހިތެއް އޮތް މީހަކު އެކަމަކަށް އެއްބަހެއް ނުވާނެ. އަދި މައިންބަފައިން ކޮބާތޯ؟ އެހެން މީހަކުވެސް ނޭދޭނެ އެކަމެއް. އިނގޭތޯ އަޅުގަނޑުމެންގެ ފިޠުރަތެއް ނޫން އެކީއެއް. އެހެންވީމަ ކިހިނެއް ކޮން ހައިސިއްޔަތަކުންތޯ އަޅުގަނޑުމެންނަށް ރުހިގެން ގަބޫލުވެވިގެން ތިބެވޭނީ؟ އަޅުގަނޑުމެންގެ ދަރިން މިއަދު ނަމާދު ނުކޮށް، މި ﷲ އެންގެވި އަމުރުފުޅުތަކާ ޚިލާފަށް އުޅެ، ދުނިޔޭގަ ޙަރާމް ކުރެއްވި އެންމެހާ ކަންތައްތަކުގެ ޝިކާރައަކަށް ވެގެން މާދަމާ އަލިފާނުގެ މި ނަރަކާގެ ދަރަށް ވެގެން ދާން. އެއީ ކޮން ގޮތަކުން، ކޮން ވިސްނުމަކުންތޯ އަޅުގަނޑުމެން އެހެން ދޫކޮށްލާން ތިބެވޭނެ؟ އެހެންވީމަ އަސްލު ހަގީގަތުގަ އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވެނީ، ދަރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ނުކޮށްފިއްޔާ، ދެ ދުނިޔޭގެ ގެއްލުން، އެ ކުދިންނަށްވެސް، އެ މައިންބަފައިންނަށްވެސް، އެކަމުގެ އިހުމާލެއް އޮވެއްޖެ އޭގެ ޒިންމާ އެމީހުންގެ ވެސް އެބަ ބޮލުގަ އެޅޭ. މި މުޖްތަމަޢު ފަސާދަވެގެން ހަލާކުވެގެން ދާނެ. މީހުންނަށް އަމަންއަމާންކަން ގެއްލުނީ. އިނގޭތޯ ރައްކާތެރިކަން ގެއްލުނީ ދަރިން ރަނގަޅު ގޮތުގަ މުޖްތަމަޢުގަ ބަޔަކު ބިނާ ނުކުރެވިއްޖެއްޔާ. އެހެމަ މުޅި މުޖްތަމަޢު ފަސާދަވެގެން ދިޔަ އާޚިރުގަ އެ ކުދިންނަށް ވޭންދެނިވި ޢަޒާބާ ހަލާކުގެ ތެރެއަށް އެ ކުދިން ވަންނަ. އެހެމަ މިއަށްވުރެން ވަކިން ބޮޑު ގެއްލުމެއް ކޮބާތޯ؟ އެހެމަ އަސްލު ހަގީގަތުގަ ދަރިން ތަރުބިޔަތު ރަނގަޅަށް ކުރުމުގެ ހާ ފައިދާ އެބަހުރި. ނުކޮށްފިއްޔާ އޭގެ ގެއްލުން، ދެ ދުނިޔޭގެ ގެއްލުން އަޅުގަނޑަށް ތަޞައްވަރުވަނީ. ޝައިޚް ދެން ހަމަ އަޅުގަނޑު ކުރިން ދެއްކި ވާހަކަޔަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު ހަމަ އިތުރު ސުވާލެއް ކޮށްލަން. އަޅުގަނޑު ދެމަފިރިންގެ ދައުރާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކިއިރުވެސް ޝައިޚް ވެސް ފާހަގަކުރެއްވި އެއްކަމެއް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ގަބޫލުކުރެވިފައި އިންނަ އެއް ގަބޫލުކުރެވުމެއް ކަންނޭނގެ ދަރިން ތަރުބިޔަތު ކުރުމުގެ ޒިންމާއަކީ ހަމައެކަނި މައިމީހާގެ ޒިންމާއެކޭ. ދެން އަންނަމެސް އަޅުގަނޑުމެން ހަމަ ދެމަފިރިންގެ ޒިންމާގެ ވާހަކަ ދައްކާފަ. އެހެންނަމަވެސް ވަރަށް ގިނައިން ހަމަ ދެމީހަކު ކަމެއް ކުރާ ކަމުގަ ވަނީ ނަމަ އަބަދުވެސް އެކަކު އިސްނެގުމުގެ ވާހަކަ އެބަ ދެކެވޭ. ދަރިން ތަރުބިޔަތު ކުރުމުގެ ކަންތައް ޝޭޚުގެ ވާހަކަފުޅުން އަޅުގަނޑުމެންނަށް އެނގެން ހިނގައްޖެ އަނބިމީހާގެ ފިރިމީހާގެ ދައުރު އެބަ އޮތްކަން. އެހެންނަމަވެސް އެއްވެސް މީހަކު މިކަމުގެ އިސްވާން އެބަ ޖެހޭބާ؟ ހަގީގަތުގަ މި ތަނުގަ އަޅުގަނޑުމެން ހަމަ ދެން ތި ޕޮއިންޓަށް ގާތްގަނޑަކަށް ވާހަކަ ދެކެވިފަ އޮތްކަމުގަ ވިޔަސް ހަމަ މި އިތުރަށް ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއަކީ، މިތަނުގަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އާދަކާދައަކަށް ވަނީ. އެއީ އަސްލު މައިމީހާ އިސްވަނީ، އިސްވުމުގެ މާނަޔަކީ، މައިމީހާއަކީ އަސްލު ދަރިފުޅަށް އެންމެ އޯގާތެރި، އެންމެ ކައިރިން، އޭނަގެ އަޑުއަހާ، އޭނަގެ ހުރިހާ ކަންތައްތަކަށް ފަސިން އިޖާބަދީ، ކަންތައްތައް ކުރާ މީހާ. އެ ކުޑަ އިރުއްސުރެ މައިމީހާގެ ބަނޑުގަ ގަރުބަގަނޑެގެން 9 ދުވަހާ 10 ދުވަހަށް ބަނޑުގަ އަޅާ ވިހާ، ދަރިފުޅު ކުޑަ އިރުއްސުރެން އެ ހުރިހާ މަސްއޫލިއްޔަތެއް ހުރިހާ ކަމެއް އެ ކޮށްދޭން ލޯބި ދީ، އެކަންތައް އެ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައިމީހާ ކިބާގަ ލައްވާފަވާ ކަމެއް. އެއީ ފިރިހެނުންނަކީ މި އެހެން މިތަނުގަ އަސްލު މައިމީހާ އިސް މި ވަނީ މި ސަބަބަށް. އެހެންވެތާ އިސްލާމް ދީނުގަ މި މައިމީހާގެ ހައްގު މައިމީހާ އަދާ ކުރުމުގަ އެ ތިން ގުނަ މި ލިބިގެން ހައްގު އަދާ ކުރުމަށް. އެ މީހަކު އައިސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހު ދެންނެވި ތިމަންނަ އެ މީހެއްގެ ހައްގު އަދާކުރަން ބޮޑު ﷲ ފިޔަވާ. ރަސޫލު މާނަޔަކީ އެންމެ ހައްގު އަދާ ބޮޑު ކާކު ހެއްޔޭ؟ ވިދާޅުވި ތިބާގެ މަންމައޭ. ދެވަނަ ފަހަރުވެސް ދެންނެވި ކާކު ހެއްޔޭ؟ ދެންނެވި މަންމައޭ. ތިންވަނަ ފަހަރުވެސް އެގޮތަށް ގޮސް މަންމައޭ. ހަތަރުވަނަ ފަހަރު ބައްޕައޭ ވިދާޅުވި. އެހެން މިތަނު އެބަ އެނގޭ މައިމީހާގެ ހައްގު އަދާކޮށްދިނުން ދަރިން އެ ތިން ގުނަ އިތުރަށް މި އަންނަނީ މި ސަބަބުތަކަށްޓަކާ. މިސާލަކަށް އަޅުގަނޑުމެން މި ދެމާ ހިނގާ މި މެޑަލްއެއް ދޭ ކަމަށް ކޮންކަހަލަ މެޑަލްއެއްތޯ މައިމީހާ؟ ގޯލްޑް މެޑަލްއެއްތޯ؟ ނުވަތަ ބައްޕަޔަށް ދޭނީ ސިލްވާ މެޑަލްއެއްތޯ؟ މީގަ މިއެއް ނޫން މީގެ އަނެކެއްޗަކީ. އަސްލަކީ ދެމީހުންގެ މަސްއޫލިއްޔަތު އެ ގޯލްޑް މެޑަލް ހޯދުމަށްޓަކާ އެއްކަލަ ބުނާހެން ކޮންމެއަކަށް މަސައްކަތް ކުރާ، އެންމެ މަސައްކަތް ކުރާނީ އެއީތާ. ބައްޕަޔަސް ހަމަ އެބަ އެ ހައްގު ލިބެން ދެއްތޯ. އެހެން އަސްލަކީ މީގަ އެންމެ ބޮޑު އިސް ދައުރެއް އަދާކުރަން މިޖެހެނީ އެކީވެ ފިރިހެނުންނަކީ އަންހެނުން ޤިވާމަތާ ބެލެހެއްޓުމާ، މި ހުރިހާ ކަން ޚަރަދު ބަރަދު ކުރުމާ، މި ކަންތައްތައް ބަލާއިރު ބުރަ މަސްއޫލިއްޔަތު އަދި ޙިކުމަތްތެރި ކެތްތެރި މީހަކަށް ވާންޖެހޭ. އަދި އޭނާގެ އާއިލާގެ ތެރޭގަ ހަރުކަށި މީހަކަށް ވެގެން ނުވާނެ. އޭނާ އަދި މާ ދޯދިޔާ މީހަކަށް ވެސް ވެގެން ނުވާނެ. ދޯދިޔާ ވެއްޖިއްޔާސް އޭގެ އެޑްވާންޓޭޖު ނަގާނެ ދެއްތޯ. އަދި ވަކިން ޚާއްޞަކޮށް ދެންމެ ޝޭޚް ޢަލީ ޒާހިރު ފާހަގަ މި ޒަމާނުގަ މިއަދު މިވަނީ މުޅި މުޖުތަމަޢުގެ ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެން އެ ފިކުރީ ހަނގުރާމާގެ ދަލުތަކުގެ ޖެހިފަ، އަޅުގަނޑުމެންގެ ދަރިން މިއަދު ހޭދަކުރަމުން ޓީވީއާ، ގޭމާ، އެކި އެކި މި ހަމަ ހުޅަނގު މީހުން ވިޔަފާރި އެމީހުންގެ ކުރިއެރުމަށްޓަކާ އެކި ކޮންމެސް ކެރެކްޓާއެއް ނުގެންގުޅޭ އެއްވެސް ކުއްޖެއް ނުހުންނާނެ. ކާޓޫން ކެރެކްޓާއެއް ވިޔަސް އަދި އެކަމަ އަސްލު އިސްލާމީ ޝަޚްޞިއްޔަތަކެއް ނޫން. އެހެން އަސްލަކީ ބައްޕަޔަކީ ވަރަށް ޙިކުމަތްތެރި، ވަރަށް ކެތްތެރި މީހަކަށް ވާން އެބަޖެހޭ. އެހެން ބައްޕަގެ ދައުރު ނެތި އެއީ ފުރިހަމަ ތަރުބިއްޔަތެއް ނުދެވޭނެ. އެހެން އިސްލާމް ދީނުގަ އެއީ މައިމީހާއަށްވެސް އިރުޝާދު ދިނުން މިކަންތައްތައް. އެހެން އެ ސުވާލު އެހެން ވެގެން މިއަންނަނީ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އަޅުގަނޑުމެން އަޞްޙާބު ބޭކަލުން، އެ ބޭކަލުންގެ ދަރިން ވެސް ހެޔޮގޮތުގަ ތަރުބިއްޔަތު ކުރުމަށް އެ ބޭކަލުން އަދާ ކުރެއްވި މިސާލަކީ، އެންމެ ކުޑަމިނުން އެ ދަރިން ހަމައެކަނި ތަރުބިއްޔަތުގަ ބޮޑުކޮށްފަ ބަލާ ބޮޑުކޮށްފަ ހެޔޮގޮތުގަ ދޫކޮށްލީކީ ނޫން. ބޮޑު ވީމަވެސް އެމީހުން ކަންތައްތައް ބެއްލެވާ، ބައްލަވާ، އެމީހުން އަދަބުވެރި ކިހިނެއްތޯ ކަންތައްތައް ކުރައްވަނީ. އަޅުގަނޑު ވަރަށް ރީތި ނަމޫނާތަކެއް އިބްރާހީމް ޢަލައިހިއްސަލާމް ކީއްވެގެންތޯ ދެމަފިރިން މި އިފްސާންގެފާނު އަރިހަށް ވަޑާގެން ހާލު ބަލާ، ގޭތެރޭގަ ދިރިއުޅުން ބަލާ، ކިހިނެއް މިކަން ހުރިހާ ކަންތައްތަކެއް އެ މޮނިޓަރިން ސިސްޓަމް އޮތް. އެހެންނޫންތޯ؟ އެހެން ބައްލަވާ. އަނެއްކާ އެހެން ވެގެން މިއޮތީ ބައްޕަޔަކީ އަލްވާލިދު މި أوسط من أبواب الجنة. މާނައަކީ ސުވަރުގޭގެ ހެޔޮވެގެންވާ ދޮރުތަކުގެ ތެރެއިން ދޮރެކޭ. صانها أو زارها، މާނައަކީ މީހަކު އެ ރައްކާތެރިކުރޭ، މާނައަކީ ބައްޕަޔަކީ އޭނަގެ އިރުޝާދާ، އޭނަގެ ވާހަކަ ކަންތައްތައް އޭނަ ބުނާ ގޮތަށް އަސްލު އެ ގަދަރާ އިޙްތިރާމް. ހަމައެކަނި ބައެއް މީހުން ހީވަނީ ބައްޕަޔަކީ ވަރަށް އަޅުގަނޑުމެންގެ އާއިލާތަކު އެއްވެސް މި ކަމަކާ ނުބެހޭ، އެންމެ ޝަޚްޞިއްޔަތު ރަނގަޅު މީހަކަށް ވަނީ، ވަރަށް ސީރިއަސް، ވަރަށް ރުޅިގަދަ މީހަކަށް ވާން ޖެހޭނެ ބައްޕަގެ ތަބީއަތެއް. އެހެން ދަރިން ވާނެ ގޮތެއް ކޮންމެވެސް މީހަކު ކާކުތޯ މީހެއް ހަރުކަށިކަމާ، މި ރުޅި، މި ކަންތައްތަކާ އެއްވެސް މީހަކު ޖަނަވާރެއްވެސް ލޯބި ނުކުރާނެ. އެހެން އެކުދިން ކައިރިއެއް ނުވާނެތާ، ބިރުގަންނާނެ. އެހެންވެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އަޅުގަނޑުމެން އެނގޭނެ ހަމަ މިކަން ވަރަށް ރީތި މިސާލެއް. މި އަޤްރަޢު ބުނި ޙާބިސް ރަޟިޔައްލާހު ޢަންހު ހުންނެވި ހުއްޓާ ކީރިތި ރަސޫލާ ކާފަ ދެރަކޮށްލަން ބޮސްދެއްވާތީ އުނގަ. ދެން އަޤްރަޢު ބުނި ޙާބިސް ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވި ތިމަންނަ ތިބޭ 10 ދަރިން. ފިރިހެން ދަރިން ﷲ ދެއްވާފަ ކުދިން ދުވަހަކުވެސް އެ ކުއްޖަކު ތިމަންނަ ބޮހެއް ނުދެއްވަމޭ. އެހެންވެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، من لا يرحم لا يرحم. އެ މާނައަކީ އެމީހެއްގެ މާނައަކީ ރަޙުމު ނުކުރާ މީހާ، އަނެކާ ރަވާކީ މި އޭނަ ރަޙުމެއް ނެތް މީހާ ރަޙުމެއް ނުކުރާނެތާ. ރަޙުމު ކުރަން ޖެހޭ ދެއްތޯ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ إن الله يحب الرفق في الأمر كله. ﷲ ސުބްޙާނަހޫ ހުރިހާ ކަމެއްގަ އޯގާތެރިކަން އިޚްތިޔާރު ކުރެއްވި. އެހެން ބައްޕަ އަސްލު މި ވާން އެބަ ޖެހެޔޭ މީގެ ދައުރު ހަމަ އަދާކުރުމުގެ އެންމެ އިސް މަސްއޫލިއްޔަތު އަދާކުރާ މީހަކަށް ވާން ޖެހޭ. ޝޭޚް، އަޅުމެންނަށް ހަމަ ކުރިން ވާހަކަ ދެކެވުނީ، އަޅުމެން ތަރުބިޔަތު މި ދަންނަވާ ތަރުބިޔަތު ފުރިހަމަ ގޮތުގަ އަދާ ނުކުރެވިއްޖެ ނޫނީ އިހުމާލު ވެއްޖެ ކަމުގަ ވަނީ ނަމަ ނުކުންނާނެ ނޭދެވޭ ނަތީޖާތަކާ ގުޅޭ ގޮތުން. އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ އޭގެ އިދިކޮޅަށް ވެސް ބަލާލަން އެބަ ޖެހޭ. އަޅުމެން ހެޔޮގޮތުގެ ދަރިންތަކެއް ތަރުބިޔަތު ކޮށްފި ކަމުގަ ވަނީ ނަމަ، ފަރުދުންނަށާ މުޖްތަމަޢަށް މި ލިބެން ހުރި ފައިދާތަކާ ގުޅޭ ގޮތުން. ކޮބާ އަޅުމެންނަށް ހުރި ފައިދާތަކަކީ؟ އާދެ، މި ދަރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކޮށްފިއްޔާ، މި އެންމެ ބޮޑު އެއް ފައިދާއެއް ކުރަނީ އެ ކުދިންނަށް. އިނގޭތޯ؟ މިސާލަކަށް، އެ ކުއްޖާ މުޖްތަމަޢުގަ އުފެދިގެން ބޮޑުވެގެން އެ އަންނަނީ، މި މީހުން އިޙްތިރާމް ކުރާ، މި ދީނީ ކަންކަމަށް ވެސް ސަމާލުކަން ދީ، މުޖްތަމަޢަށް ފައިދާ ހުރި ފަރުދެއްގެ ގޮތުގަ އެ ކުއްޖާ ބޮޑުވަމުން އަންނަނީ. އިނގޭތޯ؟ އެހެމަ، އެއީ ދުނިޔަވީ އުސޫލުން ބަލާއިރުގަ ވަރަށް ބޮޑު ފައިދާއެއް. ދެން ހަމަ އެ ކުއްޖާ ރަނގަޅު މިސްރާބުން ހިނގާފި ކަމަށް ވަނީ ނަމަ، އާޚިރުގަ އެ ކުއްޖާގެ ނިމުމަކަށް ވާނީ ވެސް ސުވަރުގޭގެ މަތިވެރި ނިމުމެއް. އެހެމަ އެއީ އުޚްރަވީ ޙަޔާތުގަ ލިބެން ހުރި ފައިދާ. އެހެމަ މި ޙިކްމަތްތެރި ވިސްނުންތެރި މީހުން އެމީހުންގެ ދަރިން ތަރުބިއްޔަތު ރަނގަޅު ގޮތުގަ ކުރުމަކީ، އެމީހުން ބަލަނީ މީ ވަރަށް ރަނގަޅު އިންވެސްޓްމަންޓެއް ކަމަށް އަސްލުގަ. އިނގޭތޯ؟ އެއީ އެ މީހާޔަށް ލިބޭ ފައިދާތަކެއް ވެސް އޭގަ ހުރީމަ. ދަރިފުޅު ރަނގަޅުވެގެން ބޮޑުވެގެން ރަނގަޅު ވިސްނުމެއްގަ އެ ކުއްޖާ މި ވިޔާނުދާ ކަންކަމުން އެއްފަރާތްވެގެން ކުއްޖާ ބޮޑުވަނީ. ބޮޑުވާ އިރުގަ އެ ކުއްޖާއަށް އެނގެނީ މައިންބަފައިންގެ ގަދަރު، އެ ކުއްޖާއަށް އެނގެނީ މުޖްތަމަޢުގަ ހިފަހައްޓަންޖެހޭ މިންގަނޑުތައް، އޭނައަށް އެނގެނީ ﷲ އަށް ކިޔަމަންތެރިކަން ކިހިނެއްކަން އަދާކުރާނެ، ކިހާ ވަރަކަށްކަން އަޅުކަމުގެ ކަންކަން މުހިއްމުވަނީ، ކޮންކަހަލަ ނުބައި ކަންތައްތަކުން ކަން ތިމަންނާ ދުރުވެގެން ހުންނަންވީ، މި ކަންކަން އެނގެނީ. އެހެމަ އެފަދަ ރޯފިލާ ހެޔޮލަފާ ރަނގަޅު ޞާލިޙު ދަރިއެއް ވުޖޫދަށް ނުކުމެއްޖެ ކަމަށް ވަނީ ނަމަ، މައިންބަފައިން ދުނިޔޭގަ ނެތަސް ވެސް، އެ ކުއްޖާގެ ހެޔޮ ދުޢާ ފައިދާ ކުރޭ. އެހެމަ މިއަށްވުރެން ވަކިން ބޮޑު މި އާޚިރަތަށް ކުރާ އިންވެސްޓްމަންޓެއް ދެއްތޯ؟ މިސާލަކަށް ޙަދީޘުގަ މި އަންނަނީ، إذا مات الإنسان انقطع عمله إلا من ثلاث. އިންސާނާ ދުނިޔެ ދޫކޮށްފަ ދިޔުމުން ތިން ކަމަކުން ނޫނީ އޭނަޔަށް ފައިދާއެއް ނުކުރާނެ. އެހެމަ ދުނިޔެއާ އޭނަޔާ ގުޅުންތައް އަސްލުގަ ކެނޑިގެން އެދަނީ. ފައިދާތައް ދެން އެމީހާ ކުރި ޢަމަލުތަކަކާ އެކުގަ އޭނަ އެދަނީ. އެކަމަކުވެސް ދުނިޔެމަތީގަ ހުރެގެން ރަނގަޅު ޞާލިޙު ދަރިޔަކު ތަރުބިޔަތުކޮށް ދަރިޔަކު އެގޮތުގެ މަތީގަ ބަހައްޓާފަ ހިނގައްޖެ ކަމަށް ވަނީ ނަމަ، އެއްކަލަ ކުއްޖާ، ޙަދީޘުގަ އަންނަ ތިން ކަންތަކުގެ ތެރެއިން އެއްކަމަކީ، ولد صالح يدعو له. އޭނައަށްޓަކާ ހެޔޮދުޢާ ކުރާނެ ޞާލިޙު ދަރިޔަކު ހުރުން. އެހެމަ އެ ދަރިފުޅުގެ ހެޔޮ ދުޢާޔަކީ މި އޭގެ ހެޔޮކަން މި މަންމަޔަށް ނުވަތަ ބައްޕަޔަށް ލިބިގެން ދާނެ ކަމެއް. އެހެންވީމަ، އެއީ ވަރަށް ބޮޑު ފައިދާ ދެއްތޯ. އަނެއްހެން ބަލާއިރުގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް މި ދުނިޔެއަށް އަލުން ބަލުން އައިސް ގިނަ ހެޔޮ ކަންތައް ކުރުމަށް އުއްމީދު ކުރާނެ މީހެއް. އެއްވެސް މީހަކު ކުރެވުނު ހެޔޮކަންކަން ގިނަވެގެންނެއް ނޫޅޭނެ. އެހެމަ އެ އަނެއްކާ ދުނިޔޭގެ އެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ގެއްލިފައިވާ ވަގުތުގަ، އަޅުގަނޑުމެންގެ ތަރުބިޔަތުން، އަޅުގަނޑުމެންގެ މަސައްކަތުން، އަޅުގަނޑުމެން ދިން ވިސްނުމެއްގެ ފިކުރެއްގެ އެއްކަލަ ކުއްޖާ ރަނގަޅު ގޮތުގަ ހުރެގެން، އަޅުގަނޑުމެންނަށްޓަކާ ދުޢާ ކޮށްދިނީމާ، އޭގެ ފައިދާ އަޅުގަނޑުމެންނަށް އެބަ ކުރޭ. އަޅުގަނޑުމެންގެ ދަރިންނަކީ މި މަގުމަތީގަ ގިނަވެގެން އުޅޭ، މަސްތުވާތަކެތީގެ ޝިކާރައަކަށްވެގެން އުޅޭ، ދެފަހަރު ދެއިރު ހަމައިގަ ނުހުންނަ ކުއްޖަކަށް ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ކޮން އުއްމީދެއްތޯ އޭނާގެ ފަރާތުން ކުރާނީ؟ އެހެންވެ މިދަންނަވަނީ މި ތަރުބިޔަތު ހުރި ތަފާތު އަސް. އެކަމަކު އަޅުގަނޑުމެންގެ ދަރިންނަކީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާ ކުއްޖަކަށް ވެއްޖެއްޔާ، އެއްކަލަ ކުއްޖާ ނަމާދުގަޔާ ސަޖިދާގަޔާ ނަމާދު ކުރިންނާ ނަމާދު ފަހުންނާ ކުރާ ދުޢާގަ އަޅުގަނޑުމެންގެ ޒިކުރުކޮށް އަޅުގަނޑުމެން ބައިވެރިކޮށްފިއްޔާ އޭގެ ފައިދާ އެބަ ކުރޭ. ދެއްތޯ؟ އެހެމަ މި ރަނގަޅު ތަރުބިއްޔަތެއްގެ ފައިދާގެ މުހިއްމުކަމަށްޓަކާ މި އުއްމަތުގެ ބޭފުޅުން މިއަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް އަސްލުގަ ދެއްވާފަ ހުރީ. މި އުއްމަތުގަ އަދި ކުރީގެ އުއްމަތްތަކުގަ ވެސް ހެޔޮލަފާ ބޭފުޅުންގެ އެކަންކަން އަޅުގަނޑުމެން ފެންނަ. މިސާލަކަށް، ލުޤްމާނުގެފާނުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ﷲ ބަޔާންކުރައްވާފަވާ އިރުގަ، އެކަލޭގެފާނުގެ ދަރިންކަލުންނަށް ދެއްވި ނަސޭހަތްޕުޅުތައް އެހެރީ ވަރަށް ރަނގަޅަށް އެނގޭ. ދެއްތޯ؟ އޭގެ ތެރޭގަ މިސާލަކަށް، يا بني لا تشرك بالله إن الشرك لظلم عظيم. ލޯބިވާ ދަރިފުޅާ ޝިރުކު ނުކުރާށި. ފުރަތަމަވެސް އަސާސް، މީހެއްގެ އީމާންތެރިކަމުގެ އަސާސަކީ ﷲ އެއްކައުވަންތަކަން ޤަބޫލުކުރުން. ޝިރުކުގެ އެންމެހާ ޢަމަލުތަކުން ދުރުވުން. އެހެމަ ލޯބިވާ ދަރިފުޅާ ޝިރުކު ނުކުރާށޭ، އެއީ އެންމެ ބޮޑުވެގެންވާ އަނިޔާއެއް. އެ ﷲގެ ޙައްޤުގަ ވެވޭ އަނިޔާއެއް އެއީ. އެހެންވީމަ މި ޝިރުކު ނުކުރާށޭ. ހަމަ އެގޮތަށް ރަނގަޅު ތަރުބިޔަތު ދޭން، وأقم الصلاة، ނަމާދު ޤާއިމު ކުރާށޭ. އިނގޭތޯ؟ އެހެމަ ނަމާދު ޤާއިމު ކުރުމަށާ، ރީތި ބަހުން ވާހަކަ ދެއްކުމަށާ، ރަނގަޅު ތަރުބިއްޔަތު ތަކެއް އަސްލުގަ ދޭން. އެހެމަ އެގޮތަށް މި އުއްމަތުގެ ހެޔޮލަފާ ބޭފުޅުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މި ދޮން ދަރިކަލަކަށްވެސް އިރުޝާދުފުޅު ދެއްވީ އެގޮތަށް. ކެއުމުގެ މަޖިލިހެއްގަ ތުއްތު ކުދިން ވީމަ އެކި ތަންތަނުން ކާ ހަދާ އެގޮތަށް ހަދާނެ ދޮއްތޯ؟ އެ މަންޒަރު ފެނުނީމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވަނީ، يا غلام، އޭ ކޮއެފުޅާއޭ، ލޯބި އިތުރު އެކަލޭގެފާނު މުޚާޠަބު ކުރައްވަނީ، كل بيمينك، سم الله وكل بيمينك وكل مما يليك. ﷲގެ އިސްމުފުޅު ލާށޭ، ބިސްމި ކިޔާށޭ. އެ ކެއުމުގެ އަދަބުތައް ދަސްކޮށްދެއްވަނީ. ހަމަ އެއާ އެކުގަ މި ކަނާތުން ކާށޭ އަދި ގަޔާ ކައިރިން ކާށޭ. އެއީ އަސްލުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންގުޅުއްވި ތަރުބިޔަތު. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު، އެކަލޭގެފާނަކީ ކުޑަ ތުއްޕުޅު ދުވަސްވަރުގަ މި ބޮޑުދައިތަ މައިމޫނާގެ އަރިހުގަ ގޭގަ މަޑުކުރެއްވި. މައިމޫނާއަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލެއް. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގެކޮޅުގަ އެއްރެއަކު މަޑުކުރެއްވި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރޭގަނޑުގެ ވަގުތުގަ ދަމުނަމާދަށް ތެދުވެ ވަޑައިގެން. އިނގޭތޯ؟ އެހެންވީމަ މި އަސްލުގަ ނަމޫނާ، އިތުރު އެކަލޭގެފާނުގެ ފަރާތްޕުޅު ނަމޫނާ މި ފެންނަނީ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ތުއްޕުޅުއިރު އެކަލޭގެފާނު ތެދުވެ ވަޑައިގެން ވުޟޫ ކުރައްވައިގެން ނަމާދު ކުރަން ތެދުވެ ވަޑައިގަތީމަ، އެ މަންޒަރު ފެނިވަޑައިގެން. އެއްޗެއް ވިދާޅު އަދި އެކަ ބާރުއެޅުއްވެ ނުވަތަ ނެންގެވިއެއް ނޫނޭ. އެ މަންޒަރު އެ ފެންނަނީ. އިނގޭތޯ؟ އިބްނު ޢައްބާސް ތެދުވެ ވަޑައިގެން ވުޟޫ ކުރައްވައިގެން ނަމާދު ކުރައްވަން ގޮސް ހުއްޓިވަޑައި އެނގިވަޑައިނުގަންނަވާ އެއްކޮން ކުރާއިރުގަ ހުއްޓިވަޑައިގަންނަވީ ކޮން ތާކު ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވާތް ފަރާތުގަ ހުއްޓިވަޑައިގަތީ. އިތުރު އެކަލޭގެފާނު މި ގެންނަވާ ކަނާތް ފަރާތުގަ ބެއްޓެވޭ އިމާމް މީހާގެ މި ކަނާތް ފަރާތުގަ މައުމޫމާ ހުންނަން މި ޖެހެނީ ދެ މީހަކު ނަމާދު ކުރާއިރު. އެހެންވީމަ މި އަސްލުގަ މި ތަރުބިޔަތު އެންމެ މުހިއްމު ބަޔަކީ ނަމޫނާ ދެއްކުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް އެ ހެއްދެވި ރިވެތި ނަމޫނާ ދައްކައިގެން އެގޮތަށް ކުދިން ތަރުބިޔަތު ކުރަން. އެހެންވީމަ އެގޮތަށް އަސްލުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަމަ އާ ހިތްވަރެއް މުޖްތަމަޢު މި ފެންނަ މަންޒަރުތަކާ ކަންކަމަށް ބަލާ އިރުގަ މުޖްތަމަޢުގަ އަމާންކަމާ، އަޅުގަނޑުމެން މުޖްތަމަޢު މީހުންގެ ތެރެއަށް ނުކުންނައިރު އަޅުގަނޑުމެން ކަންފަތަށް އަޑުއިވެން ބޭނުން ވަނީ ރީތި ބަހުން ވާހަކަ ދައްކާ މީހުން ކަމަށް ވަނީ ނަމަ، އެކަހަލަ ޒުވާނުން އެކަހަލަ ކުދިން ކަމަށް ވަނީ ނަމަ އަޅުގަނޑުމެން އެބަޖެހޭ އެ ތަރުބިޔަތެއް. އެކަމަކު، މި ބޮޑެތި މީހުން ނުބައި މި ނަމޫނާ ދައްކައިފިއްޔާ، މި ވަރަށް ގޯސް. ދޮއްތޯ؟ މިސާލަކަށް މުޖްތަމަޢު ބައެއް ރަށްރަށަށް މިހެން ގޮސް އުޅޭއިރުގަ މަގުމަތީ ފާރުގަ ލިޔެފަ ހުރެދާނެ ވަރަށް ހުތުރު އެއްޗެއް. އެއީ އެއްޗަކީ ހުރިހާ ކުދިން ކިޔާ އެއްޗެއް. ހުރިހާ އެންމެން އުނގެނޭ އެއްޗެއް. މީހަކާ ދިމައަށް އެއްޗެއް ބުނެފަ ނުވަތަ އެދެވިގެން ނުވާ ހަޑި ބަހެއް ވެސް ލިޔެފަ އޮވެދާނެ. މިކަހަލަ ކަންކަމުން ވެސް އަޅުގަނޑުމެން ދުރުވާން ޖެހޭނެ. އެހެންވީމަ މުޖްތަމަޢުގަ މި ދަރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތުކޮށްފަ މުޖްތަމަޢަށް ވެސް އޭގެ ފައިދާ އެބަހުރި، އެ ކުދިންނަށް އެބަހުރި، މައިންބަފައިންނަށް އެބަހުރި، އިނގޭތޯ؟ ހަމަ އެ ކުދިންގެ ދެ ދުނިޔެ ވެސް ބާއްޖަވެރިވެގެން ދަނީ، މައިންބަފައިންގެ ދެ ދުނިޔެ ވެސް ބާއްޖަވެރިވެގެން ދަނީ ތަރުބިޔަތުގެ ސަބަބުން. އަޅުގަނޑު ހަމަ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަވާތީ ހަމަ ވަރަށް ކުރުކޮށް އެންމެ ފަހު މެސެޖެއް ގޮތުގަ ވިދާޅުވާން ކޮން ވާހަކައެއް؟ އަދި އަޅުގަނޑުމެން މި މުޖްތަމަޢު މި ދަރިން އަޅުގަނޑުމެން ތަރުބިޔަތު ކުރުމުގަ ހިނގާށޭ ވަކި މީހެއްގެ ބޮލުގަ މަސްއޫލިއްޔަތު ނާޅުވަމާ، އަޅުގަނޑުމެން ދެމީހުން އެކުގަ ދެމީހުންގެ މި ތެދުވެރި އިޚްލާޞްތެރިކޮށް، މި އަޅުގަނޑުމެންނަށް ދެންމެގަ ޝޭޚް ޢަލީ ޒާހިރު ފާހަގަކުރެއްވި ފަދައިން ލޯ މެރުމަށްފަހު، މަރުވުމަށްފަހު ވެސް އަޅުގަނޑުމެންނަށް ދަރީންގެ ފުށުން މި މަންފާއެއް ކުރަނީ ކަމަކަށް ވާނީ އަޅުގަނޑު ދަރީން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކޮށްގެންކަން. އެ ތަރުބިޔަތު ކުރުމުގަ ދެމީހުން ވެސް އެއްވެސް ގޮތަކަށް ފަރުވާކުޑަ ނުކުރުމާ ހިނގާށޭ. އަދި ޒަމާނާ ތަނާ ހާލަތާ ގުޅިގެން ފަހަރެއްގަ އެ މީހެއްގެ ދިރިއުޅުމުގެ ހާލަތު ބަދަލުވިޔަސް، އަޅުގަނޑުމެންގެ މުސްލިމަކަށް ވާތީ، އަޅުގަނޑުމެންގެ ހާލަތަކީ ތާ އަބަދު އޮންނަ އެއްޗެކޭ. އެހެން އަޅުގަނޑުމެން ﷲ ހެއްދެވި ފަރާތަށް އަޅުގަނޑުމެން ބިރުވެތިވެގަންނަ ގޭތެރޭ ދަސްކޮށްދޭން ޖެހޭ ކަމެކޭ. ދަރީންނަށް ﷲ އަށް ބިރުވެތިވުމަށް، އަދި ކީރިތިމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތާ އެއްގޮތަށް ޢަމަލު ކުރުމަށް. އޭރުން އަޅުގަނޑުމެންނަށް އިންޝާﷲ އެ ވެގެން ދާނީ ދަރިންނަކީ އެހެނިހެން މި މީސްތަކުންގެ ކުރިމަތީގަ ވެސް އަދަބު އިޙްތިރާމް ކުރާ ދަރިން ގޮތަކަށް ވެގެން ދާނެ. ވަރަށް ކުރުކޮށް. އާދެ، އަޅުގަނޑު ދަންނަވާލާނީ ހަމަ މި ދަރިން ތަރުބިޔަތު ކުރުމަށްޓަކާ މައިންބަފައިން ހޭދަކުރާ ފައިސާޔާ ހޭދަކުރާ ވަގުތާ އިނގޭތޯ އެކަމަށްޓަކާ އޮހޮރުވާ ހުރިހާ ދަލެއް އެއީ ގެއްލިގެން ދާ އެއްޗެއް ނޫނޭ. އިނގޭތޯ އޭގެ ރިޓާން މާ ހެޔޮކޮށް މާ ރަނގަޅަށް އޭގެ ބަދަލު ލިބިގެން ދާނެ. އެމަ ކުދިންނާ އެއްކޮށް ގިނަ ވަގުތު ހޭދަކުރާށޭ، ކުދިންނަށް ރަނގަޅު ނަސޭހަތް ދޭށޭ، މުޖްތަމަޢުގަ ވަރަށް ނުރައްކާ، ވަރަށް ނޭދެވޭ ކަންކަން އެކުދިންގެ ކުރިމައްޗަށް އެބަ އާދޭ، އެ މަންޒަރުތައް އެބަ ފެނޭ، އެކުދިންނަށް އަޑު އިވޭ. އެ ކަންކަމުން ކުދިން ސަލާމަތްކޮށްގެން ގެންގުޅެވޭތޯ ބަލާށޭ އިރާދަކުރެއްވިއްޔާ. އެހެން އެކަން ކޮށްފި ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެން މައިންބަފައިންގެ ލޮލުގެ ފިނިކަން ކަމުގަ އެކުދިން ވެގެންދާނެ. އިންޝާﷲ. ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެން ތި ދެއްވި މައުލޫމާތަށްޓަކާ ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ހަނދުމަ ޕްރޮގްރާމްގެ މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކީ ދަރިން ތަރުބިޔަތު ކުރުމުގަ ދެމަފިރިންގެ ދައުރާ ގުޅޭ ގޮތުން. އާދެ، އަޅުގަނޑުމެންނަށް އެނގެން މިދިޔައީ ދެމަފިރިންގެ ދައުރުވެސް އޮތް ކަމެއްކަން މީ. އާދެ، މަންމަ ކަމުގަ ވީނަމަވެސް، ބައްޕަ ކަމުގަ ވީނަމަވެސް، ދަރިން ތަރުބިޔަތު ކުރުމުގަ އެ ދައުރު އަދާކުރަން އެބަ ޖެހޭ. އެއީ އެމީހުންގެ ބޮލުގަ އެޅިފައިވާ ޒިންމާއަކަށް ވާއިރުގަ، އަޅުގަނޑުމެންނަށް ގިޔާމަތްދުވަހު އެކަމާ ގުޅޭ ގޮތުން ސުވާލުވެސް ކުރެވޭނެ. އެކަމާމެދު އިހުމާލުވެއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގަ ވެސް ގެއްލުންތަކެއް ލިބިގެން ދާނެ ކަމެއް. ހަމަ އެއާއެކީގަ ތަރުބިޔަތަކީ މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަވެގެންދިޔަ ފުޅާ ތަސައްވަރެއްގެ ތެރެއިން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއްކަން. މީ އާއިލާޔާ ވެސް ގުޅިފަވާ ކަމެއް، މުޖްތަމަޢާ ވެސް ގުޅިފަވާ ކަމެއް، މުޅި ގައުމާ ވެސް ގުޅިފަވާ ކަމެއް، އަދި އިސްލާމީ މުޅި އުއްމަތާ ވެސް ގުޅިފަވާ ކަމެއް. ހެޔޮގޮތުގަ ދަރިންތަކެއް ތަރުބިޔަތު ކުރުމަކީ އަޅުގަނޑުމެން ފައިދާހުރި ގޮތުގަ ފައިދާ ލިބިގަންނަން ބޭނުން ކަމުގަ ވަނީނަމަ، އިސްލާމީ އުސޫލުތަކާ އެއްގޮތަށް ހެޔޮގޮތުގަ ދަރިން ތަރުބިޔަތު ކުރުމަށް ސަމާލުކަން ދޭން އެބަޖެހޭ. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދުގެ ޕްރޮގްރާމްގެ ތެރޭގަ މި ގެނެސްދެވުނު މައުލޫމާތުތަކަކީ ވެސް ތިޔަބޭފުޅުންނަށް ފައިދާ ކުރަނި، މަންފާ ކުރަނި މައުލޫމާތުތަކަކަށް ވީ ކަމަށް. އިރާދަކުރެއްވިޔާ މާދަމާވެސް ހަނދުމާގެ އާ ޕްރޮގްރާމެއް، އާ މައުޟޫޢަކާއެކީ އަޅުގަނޑު ގެނެސްދޭނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު.